ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މިއަދުގެ ޕްރެސް ކޮންފަރެންސަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ޕްރެސް ކޮންފަރެންސް ހިނގާނެ ގޮތް މިހާރު ވަނީ ތިބޭފުޅުންނަށް ހާމަވެގެން ގޮސް، އަދި ސުވާލު ކުރަންވީ އޯޑަރު ވެސް މިހާރު ވާނީ ސާފުވެފަ. އެއީ ކޮންމެ ނޫހަކަށް ދެ ސުވާލު ފުރަތަމަ، ދެން އެއަށްފަހު ދެން އަންނަ އޯޑަރަކުން އެއްގަޑިއިރުގެ ޑިއުރޭޝަންއަކަށް ކުރިއަށް ދާގޮތަށް. ދެން މި އަޅުގަނޑަށް ހީވަނީ މި މައުޟޫ މިހާރު ފަރިތަވާނެ ހުރިހާ ނޫސްވެރިން ވެސް އެއީ ވަރަށް ގިނަ ޕްރެސް ކޮންފަރެންސްތައް އެބަ ދޭ މި ރައީސްގެ ރިޔާސީ ބަޔާނަށްފަހު ހާއްސަ ގޮތެއްގަ މިނިސްޓްރީތަކުން މި ކުރިއަށް ގެންދާ ޕްރެސް ކޮންފަރެންސްގެ ތެރެއިން އެ ސިލްސިލާ ހަމަ އެ ޕްރެސް ކޮންފަރެންސް މި ދަނީ. އެހެންވީމަ އެކަން ވަކި މީގެ ޕްރޮސީޖާ އިތުރު ގޮތަކަށް ބަދަލުވެފައެއް ނޯންނާނެ. ދެން އަޅުގަނޑު މިއަދު ހަމަ ފެށުމުގެ ގޮތުން މި ފާހަގަކޮށްލަން ބޭނުން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ހިނގައްޖެ ރަމަޟާން މަސް އައުމުގެ ކުރިން ވެސް. އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ އިސްކަން ދެއްވާ ކަމެއްގެ ގޮތުގަ، އެއްކަމެއްގެ ގޮތުގަ، ތަކެތީގެ އަގުތައް މި މެނޭޖް ކުރުން، ރައްޔިތުންނަށް ބުރަ ބޮޑު ނުވާ ގޮތަށް ތަކެތީގެ އަގުތައް ބެހެއްޓުމަށް އަދި ބާޒާރުން ތަކެތި މެދުކެނޑުމެއްނެތި ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަކީ ވަރަށް އިސްކަމެއް ދެއްވައިގެން މަނިކުފާނު ކުރިއަށް ގެންދަވާ ކަމެއް. މި އެއީ ދެން ހަމަ ސަރުކާރު އައިއިރުގަ ހުރި ބޮޑެތި ގޮންޖެހުންތަކާ ވެސް އެކުގަ، އެ ހާލަތު އިތުރަށް ގޯސްވިޔަ ނުދީ ކުރިއަށް ގެންދިޔުމުގަ ހާއްސަ ގޮތެއްގަ މި ތަކެތީގެ އަގުތަކުގެ ކަންތައް މި އައީ. ދެން މި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި ތިންވަނަ ރަމަޟާން މަސް، ހާއްސަ ގޮތެއްގަ ރަމަޟާން މަހުގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، ބާޒާރުގެ އަގުތައް މެނޭޖް ކުރުމުގަ މި ކޮންސާޓެޑް އެފަޓެއް ލެވޭ. ދެން މީގެ އިތުރަށް މިއަހަރު ތަންކޮޅެއް ތަފާތު މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ. އެއީ ކުރީ އަހަރުގެ ރަމަޟާން މަސް އައުމަށްފަހު ކެބިނެޓުން ސަރުކާރުން ބަދަލުތަކެއް ރައީސް މިވަނީ ގެންނަވާ ކެބިނެޓުގެ މަޝްވަރާއެކު. އެއީ ކުރީގެ މި އިންނަނީ ތިން ބާވަތެއް. އެއީ ހަނޑޫ ހަކުރު ފުށް މި އިންނަނީ ސްޓޭޕަލް ފުޑްސް ހަމައެކަނި. އޭގެ ތެރެއަށް މިހާރު އިތުރު 23 ބާވަތެއްގެ ތަކެތި ކާނާ ހިމެނިފަވާކަން. އޭގެ ތެރޭގަ 10 ބާވަތުގެ ތަރުކާރީ، 10 ބާވަތުގެ މޭވާ އަދި އިތުރު ތިން ބާވަތެއްގެ ކާނާ ވެސް ހިމެނިފަ. އެހެންވެ ސަރުކާރުން މި ތަކެތި މެދުކެނޑުމެއްނެތި ލިބޭނެ ކަމަށް އަގު ބާޒާރުގަ ލިބޭނެ އެންމެ ހެޔޮ އަގުގަ ލިބޭނެކަން ކަށަވަރު ކުރުން. އެ މެންޑޭޓް ހަވާލުކޮށްފައިވަނީ އެސްޓީއޯއަށް، ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން. އެގޮތުން މިފަހަރު މި ހުރިހާ ސިޓީސްތަކެއްގެ މާލޭގަ، މާލެ، ދެން ގްރޭޓަ މާލެ ސަރަހައްދު މި ކިޔަނީ، މާލޭގެ ބަނދަރުމަތީގެ އަދި ހުޅުމާލޭގަ ވެސް މި ތަކެތި ލިބޭނެ އިންތިޒާމް ހަމަޖެހިފަވާނެ. އެގޮތުން އެސްޓީއޯގެ ދެ ފިހާރައެއް ވާނީ ހަމަ މި ބޭނުމަށް ހުޅުވިފަ. ދެން މީގެ އިތުރަށް 3000ން މަތީގެ އާބާދީތަކަށް އެސްޓީއޯ އޭޖެންޓުން މެދުވެރިކޮށް އަދި 3000ން ދަށުގެ އާބާދީތަކަށް އެސްޓީއޯގެ އޭޖެންޓުން މެދުވެރިކޮށް ލިބޭނެ އިންތިޒާމް އަދި ސިޓީސްތަކުގެ އެސްޓީއޯގެ ފުލް ޕްރެޒެންސް އޮވެގެން ކުރިއަށް އެބަ ގެންދޭ. ދެން މީގެ އިތުރަށް މީގެ ލޮޖިސްޓިކްސް ނުވަތަ މި މުދާ އުފުލުމަކީ ހަމަ ސަރުކާރުން ވިސްނަން ޖެހޭ ކަމަކަށް ވާތީ، ދެ ކަމެއް، ދެ ބޮޑު ދެ ބަދަލެއް އަޅުގަނޑުމެން ގެނެއްސަވާނެ. އޭގެ ތެރޭގެ އެއް ބަދަލަކީ، ކުޅުދުއްފުށި ޕޯޓުގަ ޑިއުޓީ ނެގުމަކާ ނުލާ މުދާ ރައްކާ ކުރެވޭނެ އިންތިޒާމް އެމްޕީއެލުން ވާނެ ހަމަޖައްސަދީފަ. އެއާ އެކުގަ މި ހަމަ އެއާ އެކުއެކީގަ އައްޑޫ ސިޓީގެ، އައްޑޫގެ މި ހިތަދޫ ސިޓީގެ، ހިތަދޫގެ ޕޯޓުގަ ވެސް ހަމަ ކުޅުދުއްފުށީގެ ހަމަޖެއްސި އިންތިޒާމް ހަމަޖެހިފަ މިހާރު ވާނެ. ދެން މީގެ އިތުރަށް މި އެންކާގެ ނަމުގަ އެމްޕީއެލުން ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް މުދާ އުފުލާނެ ރޫޓްތަކެއް ކަނޑައެޅިފަވާނެ. އެއީ ކޮންމެ ވެދާއެއްގަސް، ކޮންމެ މޫސުމެއްގަސް، އަންނަ ކޮންމެ ގޮންޖެހުމެއްގަސް، ހަމަ މި ރައްޔިތުންނަށް އަތޮޅުތަކަށް ރަށްތަކަށް މެދުކެނޑުމެއްނެތި މުދާ ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމުގެ ބޭނުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ފުޑް ސެކިއުރިޓީއާ އިފެކްޓިވްކޮށް ރައްޔިތުންނަށް އަތޮޅުތެރޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މި ތަކެތި މެދުކެނޑުމެއްނެތި ލިބޭނެ ކަން ކަށަވަރު ކުރުމަށްޓަކާ ގެނެސްދެއްވާ ބަދަލުތަކުގެ ތެރެއިން އެކަންކަން ވެސް ކުރެވެމުން މިދަނީ. އެހެންވީމަ، މި އެގޮތުން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް އެބަ ގެންދެވޭ މަސައްކަތްތައް. އެ ވާހަކަ އަޅުގަނޑު ބޭނުންވީ ފުރަތަމަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. ދެން ދެވަނަ ކަމެއް ގޮތުގަ މިދިޔަ އަހަރުގެ އެކްސްޕޯއަށް ތިބޭފުޅުން ވެސް ވަރަށް ޝައުގުވެރިކަން ދެއްވާފަ އޮތީ. މީޑިއާއިން ވެސް އަދި ތިބޭފުޅުންގެ ސަޕޯޓާ އެއްކޮށް ކާމިޔާބު ކަންމަތީ އެކްސްޕޯ ބޭއްވުނީ ވެސް އެއީ. އެ ވާހަކަ ވަރަށް ބޮޑަށް ދެއްކެވި. އަޅުގަނޑު ހިތަށް އެރީ މިއަދު މި ފައްޓާއިރުގަ މީޑިއާގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހަމަ އެބަ ޖެހޭ މި މައުޟޫގަ ހިފަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މީޑިއާއިން މި އަހަރުގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް އޮންނަ ވާހަކަ ތިބޭފުޅުން ގެނެސްދެއްވަން. އެއީ މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ފައިދާތަކެއް އެބަ އަތޮޅު ތެރޭގަ ހާއްސަކޮށް ރާއްޖޭގެ އުފެއްދުންތެރިންނަށް އެބަ ކުރޭ. މިދިޔަ އަހަރުގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ މީގެ ކުރިޔާ ހިލާފަށް ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދެވުނު މައުރަޒަކަށް ވާތީ އެކި އެކި ޑިސްޓްރިކްޓްތަކަށް، ފަސް ޑިސްޓްރިކްޓަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދެވުނީ. އެހެންވީމަ، އެގޮތުން މި ޒުވާނުންގެ ވެސް ވަރަށް ބޮޑެތި ބަލައިގަތުން އަދި މުދާ އުފައްދާ ފަރާތްތަކުން ވެސް ހަމަ ވަރަށް ބޮޑެތި ބަލައިގަތުން، ޕޮޒިޓިވްކޮށް ބަލައިގެންފަވާ ކަމެއްކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެހެން މިއަހަރު 23ން 31 އޮކްޓޫބަރަށް، އުފެއްދުންތެރިކަމުގެ މައުރަޒް އޮންނާނެކަން މިހާރު، މި އިއުލާން ކޮށްފަވާނެ. އަދި ނަން ނޯޓް ކުރުމަށް މި މަސް ތެރޭގަ ހުޅުވާލާނެ. އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއާ އެކުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އަހަރަކީ ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކަނޑައަޅުއްވާފަ. ދެން އެކަމާ ގުޅިގެން ވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރިއަށް ދާނެ. އެހެންވެ ދެން އަޅުގަނޑު ވާހަކަ ދިގުނުކޮށް، މި އަޅުގަނޑު މިހާރު ސުވާލު ކުރުމުގެ އޯޑައިން، މި ތަރުތީބުން ނޫސްވެރިންނަށް ސުވާލަށް ހުޅުވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ޓީއެންއެމްއިން އުސައިމީން އިނގޭތޯ. މިހާރު އަނެއް މިޑްލް އީސްޓްގަ ކުރިޔަށް އެނގޭ ހަނގުރާމަޔާ ގުޅިގެން ރާއްޖޭގެ އިގްތިޞާދަށް އެއްވެސް ކަހަލަ ލޮޅުމެއް އަންނާނެތޯ؟ ދެން އަންނަންޏާމުން އެކަމަށް އަޅާނެ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ ދެން ނާންނާނެ ކަމަށް ވަންޏާމު އެހެން ތި ވިދާޅުވާ ސަބަބު ވެސް ވިދާޅުވެދެވިދާނެތޯ؟ މުޒައިން ދެއްތޯ؟ މުޒައިމީން. މުޒައިމީން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ހަމަ، އަޅުގަނޑު އިންތިޒާރު ކުރި ސުވާލެއް ތީ. އެއީ މިހާރު އެންމެ ބޮޑު މައުޟޫއަކީ އެއީ މެދުއިރުމަތީގަ މި އުޅޭ ޓެންޝަން ދެއްތޯ؟ މި އެކަމުގެ ސަބަބުން އަޅުގަނޑު ބޮޑަށް ފޯކަސް ހަމަ ކުރާނީ އޭގެ ވިޔަފާރީގެ އިމްޕެކްޓާ އެކަމު ސަބަބުން އިކޮނޮމީއަށް ކޮށްފާނެ އަސަރެއްގެ ވާހަކަ ވިދާޅުވީމަ، އެ ވާހަކަ. ދެން އޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ވަރަށް ބޮޑަށް އެމަނިކުފާނުގެ ޕްރެސް ކޮންފަރެންސްގެ ޔަގީންކަން އެއޮތީ ދެއްވާފަ އިރާދަކުރެއްވިއްޔާ، މި ފުޑް، ފިއުލް، މި އަދި އެއްވެސް ކޮމޯޑިޓީއެއްގެ ޗެލެންޖެއް ކުރިމަތިވިޔަ އިރާދަކުރެއްވިޔާ ނުދޭނެ ވާހަކަ އިނގޭތޯ. ދެން އެ އިންތިޒާމްތައް އަޅުގަނޑު ސަރުކާރުން މިނިސްޓީރިއަލް ކޮމިޓީއެއް ހަމަ ރައީސް އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ނަންގަވައިފި. އަދި އެކަން އަޅުގަނޑުމެން މި ގެންދަނީ ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެން މިކަމުގެ ތެރޭގަ ބަލަން، ވަކި މާކެޓްތަކެއް މިސާލަކަށް ކްލޯޒް ވިޔަސް، ރާއްޖެ މުދާ ގެންނަ ވަކި މާކެޓްތަކެއް ކްލޯޒް ވިޔަސް، އެހެން މާކެޓް އޯލްޓަނޭޓިވްސް އެބަ ބަލަން ސަރުކާރު އެކްސްޕްލޯ ކުރަން. މީގެ ތެރޭގަ މި މުދާ އުފުލާ މި ރޫޓްތައް މިސާލަކަށް މެދުއިރުމަތީގެ ސަރަހައްދުތަކުގަ ޓެންޝަން އިތުރަށް ގޯސްވާ ކަމަށް މިހާރުވެސް މި ހަމަ މި ބައެއް ކަނޑުއޮޅިތައް ވަނީ ބަންދުކޮށްފަ. އެހެންވީމަ، އެގޮތުން އިތުރަށް ގޯސްވާ ކަމަށް މުދާ އުފުލޭނެ އެހެން އިންތިޒާމްތައް ވެސް އަޅުގަނޑުމެން ހަމަ މި އެކުވެރި ގައުމުތަކާ ވާހަކަ ދައްކައިގެން، އެ ކަންކަން ބަލަމުން މި ގެންދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިޔާ ސަރުކާރު މި އޮންނަނީ ރައްޔިތުންގެ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒަކީ ހާއްސަ ގޮތެއްގަ ރައްޔިތުންނަށް ދިމާވާން ވެދާނެ މިފަދަ ކަންކަމުގަ ވަރަށް ފަރުވާތެރި ކަމާ، އަދި ސާބިތުކަމާއެކު، މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އަދި އެގޮތުން ހަމަ ކޮމިޓީއެއް ނަންގަވައިގެން އަޅުގަނޑު ހަމަ މި ތެދަށް މި ދަންނަވަނީ ހަމަ ރެޔާ ދުވާލު އެކުވެދި އެ މަސައްކަތް އެބަދޭ އިނގޭތޯ ކުރިއަށް. އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިކަމުގެ ސަބަބުން ރާއްޖެއަށް އަސަރެއް ކޮށްފާނެތޯ ތި ވިދާޅުވި އެ ސުވާލު. މި ޓުއަރިޒަމަށް ރާއްޖެ ޑިޕެންޑް މިވަނީ. ރާއްޖޭގެ މި އިޤްތިޞާދުގެ އެންމެ ބޮޑު މި ތަނބަކީ ޓުއަރިޒަމް، އެންމެ ބޮޑު، އެންމެ ވަރުގަދަ ޕިލާއަކީ ޓުއަރިޒަމް. ޓޫރިޒަމަކީ ރާއްޖޭގެ މި ހަމައެކަނި މިހާރުގެ ނޫން، ހަމަ ރާއްޖޭގެ މި މޮޑަން އިކޮނޮމީ މި ފެށުނީއްސުރެ ޓޫރިޒަމަށް ޑިޕެންޑް ވަނީ. އޭގެ ވަށާގެން އެހެން ސިނާއަތްތައް މި ހުންނަނީ. މި ރާއްޖޭގެ ޒީނަތްތެރިކަމުގެ އެޑްވާންޓޭޖް އަޅުގަނޑުމެންނަށް މި ލިބެނީ. ނުވަތަ އޭގެ ފައިދާ މި ލިބެނީ. އެހެން ނަމަވެސް ދުނިޔެ ގަބޫލުކުރާ ގޮތުގަ ޓޫރިޒަމަކީ އެންމެ ޕޮޕިއުލަރ ސިނާއަތްކަމުގަ ވިޔަސް އެންމެ އަވަހަށް ހީނަރުކަން ވެސް އަންނަ ސިނާއަތް ކަމެއް ދިމާވެއްޖެ. އިނގޭތޯ؟ އެއީ ޓްރެވަލް އިންޑަސްޓްރީއާ ވެސް ގުޅިފަ މި އޮންނަނީ، މި ދަތުރުފަތުރާ ވެސް ގުޅިފަ މި އޮންނަނީ. އެހެން މި ދުނިޔޭގެ އެހެން ގައުމުތަކާ ހިލާފަށް ރާއްޖެ އެ އަންނަ ހީނަރުކަމަކުން އަރައިގަނޭ ވަރަށް އަވަހަށް. މިސާލަކަށް، ސުނާމީ، 2004، 2004 ދެއްތޯ؟ ސުނާމީ، ދެން 2001 ވަނަ އަހަރުގެ މި 9/11 ހާދިސާ. މި ދެން އެއަށްފަހު ސާސް ރޯގާ، H1N1، މި އޭޝިއަން ކްރައިސިސް މިހެން ގޮސް ހުރިހާ އިންސިޑެންޓްތަކެއް ހިނގާ ގޮސް އަދި މި ފަހުން ކޯވިޑް 19ގެ ހާދިސާއަށްފަހު ވެސް އެންމެ އަވަހަށް ރިކަވަރ ވާ ގައުމުތަކުގެ ތެރޭގަ އެންމެ ކުރީގަ އުޅޭ ގައުމު ރާއްޖެއަކީ. އެއީ އެގޮތުން ބަލާ ރާއްޖެއަކީ ވަރަށް ރެސިލިއެންޓް ގައުމެއް. މި އެދެން މި އޭގެ އެންމެ ހެޔޮ ފާލަކީ. އިނގޭތޯ؟ މި އެހެންނަމަވެސް މި ޓޫރިޒަމް މިނިސްޓްރީން ހާއްސަ ގޮތެއްގަ ވަރަށް ކްލޯޒްކޮށް އިންޑަސްޓްރީ ބޭފުޅުންނާ އެއްކޮށް މޮނިޓަރ ކުރަމުން އެބަ ގެންދަވާ ޓޫރިޒަމަށް އަންނަ އިމްޕެކްޓް ވެސް. ދެން މިހާރު ބައެއް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ބައެއް މި ބޯޓް ފަހަރު ހާއްސަކޮށް ފްލައިޓް މެދުއިރުމަތީގެ ވެސް އެބަ ވަކި ސްޕެސިފިކް ޗެނަލްތަކަކުން އެބަ އޮޕަރޭޓް ވެސް ކުރޭ. އެހެންވީމަ ވަރަށް ކްލޯޒްކޮށް ސަރުކާރުން ބަލަމުން ދާ ކަމަށް އަޅުގަނޑު ތީގަ ދަންނަވާނީ. އިނގޭތޯ؟ އަޅުގަނޑު ހަނާން އެމްއެމްޓީވީ. ދެ ސުވާލެއް އެބަ ދެން ފުރަތަމަ ސުވާލަކީ، މިހާރު ތެލާ ގޭސްގެ އަގު އުފުލެމުންދާއިރު އަދި މި އީރާންގެ ހަނގުރާމަ ހަތަރު ފަސް ހަފްތާ ދެމިގެން ދާނެ ކަމުގަ ޓްރަމްޕް ވިދާޅުވެފަވާއިރު، މިފަދަ ހާލަތެއްގަ ރާއްޖޭގެ އިކޮނޮމީ ސަސްޓެއިންކޮށް، އިމްޕޯޓަށް ނޭދެވޭ އަސަރު ނުކުރާނެކަން ކަށަވަރުކުރުމަށް ސަރުކާރުން އަޅަނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ ދެން، އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ވަޒަންކުރާ މެޓްރިކްސްގެ ތެރޭގަ އެމްޕްލޯއިމަންޓް ރޭޓާއި ވޭޖް ގްރޯތް ހިމެނޭއިރު، ސަރުކާރުން މިހާރު ދައުލަތުގެ މުވައްޒަފުންގެ މުސާރަތަކަށް ގެނަ ބަދަލުތަކާއެކު، ނަން ގަވަމެންޓް އެމްޕްލޯޔާސްގެ ވޭޖަށް ހެޔޮ ބަދަލެއް އައިސްފަވޭތޯ؟ އަދި ރިޕީޓް ކޮށްދެއްވަން ދެވަނަ ސުވާލު. އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ވަޒަންކުރާ މި މެޓްރިކްސްގެ ތެރޭގަ އެބަވޭ، އެމްޕްލޯއިމަންޓް ރޭޓާ ވޭޖް ގްރޯތް ހިމެނޭއިރު، ސަރުކާރުން މުވައްޒަފުންގެ މުސާރަތަކަށް ބަދަލުތަކެއް ގެނެސްދިން. އެ ގެނަ ބަދަލާއެކު ނަން ގަވަމެންޓް އެމްޕްލޯޔާސްގެ ވޭޖަށް ހެޔޮ ބަދަލެއް އައިސްފަވޭތޯ؟ އޯކޭ. މި ކޮން ޗެނަލްއަކުން؟ އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މުހިއްމު ދެ ސުވާލު ތި ކުރެއްވި. ހަނާންގެ ސުވާލުގެ ފުރަތަމަ ތި ވިދާޅުވީ ތެލާ ގޭހުގެ މި ކަށަވަރުކަމުގެ ވާހަކަ. މާނަޔަކީ އެ ވަރަށް މުހިއްމު ދެ އައިޓަމް ކަމަށް ވާތީ ކަމަށް ގަބޫލު ކުރެވެނީ. މި އިއްޔެގެ މި މާކެޓް، ބައިނަލްއަގްވާމީ މާކެޓްތަކުގަ ތެލުގެ އިންކްރިމެންޓެއް އަގަށް އިނގޭތޯ ގާތްގަނޑަކަށް 25އާ 30%އާ ދޭތެރޭގަ އަގު އުފުލުމެއް އިއްޔެގެ މާކެޓްތަކުގަ އައި. މި ދެން އެނގިވަޑައިގަންނަވާނެ މި ހަނގުރާމަ ފެށުނު ހިސާބުން ފެށިގެން، މިހާރަކު ނޫން އަބަދުވެސް މި މެދުއިރުމަތީގެ ޓެންޝަނެއް އުފެދިއްޖެ ކަމަށް ވަންޏާ ހަމަ ހާއްސަ ގޮތެއްގަ އެންމެ އަވަހަށް އަސަރުކުރާ ކޮމޯޑިޓީސް ތެރޭގަ އުޅެނީ ތެޔޮ. ދެން މިފަހަރު މި ނެޗުރަލް ގޭސް ވެސް މީގެ ތެރެއަށް މި ވަދެއްޖެ ހަމަ އެހެންޏާސް ދެން މި އިމްޕެކްޓް ކުރާ ހުރިހާ ކޮމޯޑިޓީސްތަކަކަށް އެބަ، ހުރިހާ މުދަލަކަށް އެބަ އިމްޕެކްޓް ކުރޭ ބޭރު ދުނިޔޭގެ އިނގޭތޯ. މި އެވަރު ވިސްނައިގެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި ތެލުގެ ކަންތައްތައް މެނޭޖް މި ކުރަނީ. އިނގޭތޯ. ކުރާއިރުގަ މީގަ މިއުޅެނީ ތިން ފެކްޓާއެއް. އެއް ފެކްޓާއަކީ މާކެޓަށް އަންނަ ބަދަލު ނުވަތަ އޭގެ ވަށައިގެން މި ހިނގާ އިކޮނޮމިކް އެކްޓިވިޓީސް އޭގެ އެ ރިއަލިޓީ، ދުނިޔޭގެ ކިހިނެއްތޯ އެ ބަދަލު އައީ، ކިހިނެއްތޯ ދެން އަޅުގަނޑުމެން ކަންތައް ކުރާނީ، ކޮން މާކެޓަކުންތޯ އަޅުގަނޑުމެން ދެން އެކްސްޕްލޯ ކުރާނީ. ނުވަތަ މި ވޯސްޓް ކޭސްގަ އަޅުގަނޑުމެން ބަލާނީ މި ހާލަތުގަ ކޮން ދިމާލަކުން އަޅުގަނޑުމެންނަށް މި މުދާ ލިބޭތޯ. އިނގޭތޯ އެކަން ވަރަށް ފަރުވާތެރިކަމާއެކު އަޅުގަނޑުމެން މިގެންދަނީ ކުރަމުން. އިއްޔެ ރައީސް ފާހަގަކުރެއްވި ގޮތަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކަންބޮޑުވުމެއް އަދިއެއް ނެތް. އިނގޭތޯ ތި ވިދާޅުވި މައްސަލައިގަ. ދެން މި ކުރުކޮށް ދަންނަވަންޏާ ތެލަކަށް ނުޖެހޭނެ. އިނގޭތޯ އިރާދަކުރެއްވިޔާ. ދެން އެލްޕީޖީ ހަމަ އަޅުގަނޑު ހަމަ މި އެ މައުޟޫގަ ވިދާޅުވި ވާހަކަފުޅަކަށް ވާތީ، ހަމަ އެލްޕީޖީ ވެސް އަދި ތެޔޮ ވެސް ހިމަނައިގެން އެ ވާހަކަ މި ދެންނެވީ. އިނގޭތޯ؟ ދެން މި އުޅެނީ ސްޓޯރޭޖާ، މި ޕްރޮޑަކްޓްސްތައް ނުވަތަ މި މުދާ އުފުއްލާނެ ރޫޓްތައް، މި ރޫޓްތަކަށް އަންނަ ބަދަލު. ސްޓޯރޭޖަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ އެތެރޭގެ ކަމެއް. އެހެންވީމަ، މިހެން މި ދިމާވާ ހާލަތްތަކުގެ އަޅުގަނޑުމެންގެ ސްޓޯރޭޖް ކެޕޭސިޓީ ހުރިވަރަކަށް އަޅުގަނޑުމެން ގެންދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، މިއަދު މި ރައީސްގެ ޕްލޭނަކީ އެއަށްވުރެސް ދުރަށް ވިސްނައިގެން ކަންކަން ކުރުން. އެހެންވީމަ، ސްޓޯރޭޖުގެ މައްސަލައިގެ ހަމަ މިހާރު މިސާލަކަށް މީގެ ކުރިން ރާއްޖެއަށް އައި ފަތުރުވެރިންގެ އަދަދެއް ނޫން މިހާރު މި އުޅެނީކީ. މިހާރު އެބައުޅޭ އެނުއަލް އެރައިވަލް 2.2 މިލިއަން ދެއްތޯ، 2.5 މިލިއަން ވަރު އެބައުޅޭ. އުޅޭއިރުގަ މީގެ ކުރިން އަޅުގަނޑު މި ދެންނެވި އިންސިޑެންޓްތަކުގަ ވިސްނާލި ކަމަށް ވިޔަސް މިސާލަކަށް 9/11ގެ ހާދިސާ، ސުނާމީ، މި އޭގެ ކުރިއަށް ދާކަމަށް ވަންޏާ މި ކުވޭތަށް އޭރު އިރާގުން މި އަރައިގެން އެދިޔަ މި ޓެންޝަންގެ ތެރޭގަ ރާއްޖޭގެ އެރައިވަލް ނުވަތަ ރާއްޖެއަށް އަންނަ ޓުއަރިސްޓުންގެ އަދަދުވެސް ވަރަށް މަދުވާނެ އެ ދުވަސްކޮޅު. އެކަމަކު މިހާރު އަޅުގަނޑުމެންގެ ބޮޑު ވޮލިއުމެއް މި އޮތީ ޓުއަރިޒަމްގަ ވެސް އުފެދިފަ އިންބައުންޑް ބޮޑު ވޮލިއުމެއް. އޭގެ އިތުރަށް މި 5 ލައްކައެއްހާ މީހުންގެ އާބާދީއެއް އޮވެފަ މި ލޭބަ ޕޮޕިއުލޭޝަން ވެސް ފުދޭވަރެއްގެ ހަމަ ސައިޒަބަލް އެބަ އޮތް. އެހެން ފްލޯޓިން ޕޮޕިއުލޭޝަންއަކާ ރާއްޖޭގެ އާބާދީއާ އަދި އަންނަ ފަތުރުވެރިންގެ އަދަދާ އެއްކޮށްލީމަ މީގެ ކުރީގެ ހާލަތްތަކަށް ބަލާއިރުގަ އެ އަދަދު މި ކޮންސިއުމް ކުރާ މީހުންގެ އަދަދު އިތުރުވެފަ މި އޮންނަނީ. އެހެންވެ، މި ހަގީގަތްތަކެއް ވެސް ބަލައިގެން މި މުސްތަގްބަލަށް ކަންތައްތަކެއް ރޭވޭ އެބަ. އިނގޭތޯ؟ މުސްތަގްބަލަށް ކަންތައްތަކެއް އެބަ ރޭވޭ. މީގެ ކުރިން މި މުދާ ރައްކާކުރާ މިންވަރަށްވުރެ އިތުރަށް މުދާ ރައްކާ ކުރެވޭނެ ގޮތްތަކެއް. އެއީ ސީދާ ހަމަ ރައީސްގެ، މި އަޅުގަނޑު ފަށަމުން ވެސް މި ދެންނެވިހެން، ރަމްޟާން މަހުގެ މި ފުޑް ސެކިއުރިޓީގެ ވާހަކައިން ފެށިއެއްކަމަކު، ޖުމްލަކޮށް މި ރޫލް އެބަ އެޕްލައި ކުރެވޭ މި ކަހަލަ ހުރި ހާދިސާތަކަށް. ދެން މި ލޮޖިސްޓިކްސްގެ އަޅުގަނޑުމެންނަށް ހަމަ މި އެބަ މި އެކްސްޕްލޯ ކުރެވޭ، މީގެ ކުރިން އެކްސްޕްލޯ ނުކުރާ މި ޓްރާންސްޕޯޓް ރޫޓްތައް ވެސް އިނގޭތޯ. އެއީ މިހާރު ދުނިޔޭގެ މިހެން އަންނަ ޑިވެލޮޕްމަންޓްތަކުގަ މި މިސާލަކަށް މި ފަހަރު މި ވާހަކަ ދެއްކެނީ މިޑްލް އީސްޓްގެ ވާހަކަ، އެ މެދުއިރުމަތީގެ ވާހަކަ. އެހެންނަމަވެސް ހަމަ ދުނިޔޭގެ ކަންކަން ޝިފްޓްވެގެން ހިނގާދާނެ ހަމަ މާދަމާ އެހެން ދިމާލެއްގަ، އަނެއްދުވަހު އެހެން ދިމާލެއްގަ. އެހެން ވިޔަސް ދިވެހި ރައްޔިތުންގެ ފުޑް ސެކިއުރިޓީއާ ކޮމޯޑިޓީސް ސެކިއުރިޓީއަށްޓަކާ، މިދެންނެވި ތިން މި ޕެރަމީޓާސް ތެރޭގަ އެއީ މީގެ އިކޮނޮމިކް ރިއަލިޓީސްއާ، ލޮޖިސްޓިކްސްއާ، ސްޓޯރޭޖާ މިކަންކަން ރާއްޖޭގަ ސަސްޓެއިނަބަލް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކަށަވަރު ކުރުމަށްޓަކާ ސަރުކާރުން އެބަ ކަންތައްތަކެއް ކުރިއަށް ގެންދޭ. އިނގޭތޯ؟ އިރާދަކުރެއްވިޔާ އޭގެ ނަތީޖާއެއް ހެޔޮވާނެ. އެހެން އެއީ އެ ވާހަކަޔަކީ. ދެން މި ކުރުކޮށް ދަންނަވަންޏާ ތެޔޮ ނުވަތަ ގޭހަކަށް އިރާދަކުރެއްވިޔާ ނުޖެހޭނެ. އިނގޭތޯ؟ ދެން މި ދެވަނަޔަށް ވިދާޅުވީ ސަރުކާރުގެ މުވައްޒަފުންގެ މުސާރައިގެ އޮނިގަނޑަށް ނުވަތަ މުސާރައަށް އައި ބަދަލުތަކުގަ މި ސަބަބުން މި ޕްރައިވެޓް ސެކްޓާގެ މުސާރައަށް އަންނާނެ ބަދަލެއްގެ ވާހަކަ ނުވަތަ އެ ބަދަލު ކީކޭތޯ؟ ހެޔޮ ބަދަލެއް އައިސްފަ ވޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ ޕްރައިވެޓް ސެކްޓާގެ މިހާރު އެބައޮވޭ ރާއްޖޭގެ މިނިމަމް ވޭޖް ކްރައިޓީރިއާ، މިނިމަމް ވޭޖެއް ހަމަޖެހިފަ އެބައޮވޭ. އޮންނައިރުގަ މި އެންމެ ބޭސިކް، އެންމެ އަސާސީ މުސާރައެއް އޮތީ ކަނޑައެޅިފަ. ދެން އޭގެ އިތުރަށް ރާއްޖޭގެ މި ޕްރައިވެޓް ސެކްޓާގެ ބޮޑު އެމްޕްލޯޔާއަކީ ޓޫރިޒަމް އިންޑަސްޓްރީ. އެންމެ ބޮޑު އެއް އެމްޕްލޯޔާ އެއީ ޕްރައިވެޓް ސެކްޓާއަށް ކިޔާ ކަމެއް. ޕަބްލިކް ސެކްޓާއަށް ބަލާ ކަމަށް ވަންޏާ ސިވިލް ސާވިސް ވާނެ އެންމެ ބޮޑު އެމްޕްލޯޔާ، އެމްޕްލޯއިމަންޓް. މި ޓޫރިޒަމްއަށް ދާ ކަމަށް ވަންޏާ ރާއްޖޭގެ މި ހަމަ އޮން އެވްރެޖް ރަނގަޅު މުސާރަތަކެއް ލިބޭނެ ޓޫރިސްޓް ސެކްޓާގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް. މި ދެން އޭގެ ސީދާ ތަފްސީލުގަ ސަރުކާރެއް އިންވޯލްވް ނުވާނެ. މި މިނިމަމް ވޭޖަށްވުރެ ދަށްވެގެން ނުވާނެ. އިނގޭތޯ؟ މިސާލަކަށް ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީން ވެސް ވަޒަން ކުރާނެ އެކަހަލަ ކަންތައްތަކެއް. އެހެންނަމަވެސް، މުސާރަ މިހާރު މިސާލަކަށް ސަރވިސް ޗާޖް މުސާރަ މި ރިސޯޓްތަކުގަ ދެނީ، ކިހާވަރަކަށްތޯ މި އަދި މުސާރަ ބޮޑުވީމަ ހެޔޮ ބަދަލު އާދޭތޯ؟ އެއްވެސް ޝައްކެއް ނެތް މުސާރަ ބޮޑުވީމަ ހެޔޮ މި އަނެއް ސްޕެންޑިން ޕަވަރ އިތުރުވާނެ. ދެން އޭގެ ސަބަބުން މި މާކެޓަށް އަންނާނެ ބަދަލަކީ އެހެން ސަބްޖެކްޓެއް. މިސާލަކަށް ޕަބްލިކް ސެކްޓާގެ މުސާރަ ބޮޑުވެއްޖެ ހަމަ ސްޕެންޑިން ޕަވަރ އިތުރުވުމުގެ ފުރުސަތު އެބައޮތް. އޭގެން މި ހަމަ ގުޑްސް އިމްޕޯޓަށް ވެސް އިތުރު ޑިމާންޑް ވެސް އަންނާނެ. މި އެއްކަމެއް އަނެއްކަމާ ގުޅިފަ ހުންނާނެ. އެހެންވީމަ، ހެޔޮ ބަދަލަކީ ސްޕެންޑިން ޕަވަރ ވަރުގަދަވުންތޯ ނުވަތަ މި ހެޔޮ ބަދަލަކީ އެ އަންނަ މުސާރައިގެ އިންކްރިމެންޓާ އެކުގަ، ރަނގަޅު މުސްތަގްބަލެއް ބިނާކުރުމަށްޓަކާ ފަހަށް ރައްކާކޮށްގެން އަދި ސްޕެންޑިން ޕަވަރ، ހެޔޮ ރަނގަޅު ދިރިއުޅުމެއް އުޅެލުންތޯ މީ ހަމަ މި އެހެން މައުޟޫއަކަށް، އެހެން ދުވަހެއްގެ މައުޟޫއަކަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ހަދަން ޖެހޭނެ. ދެން މީގެ ސަބަބުން މި ހަމަ ގައިމުވެސް ދެން ސުވާލު ފެއްޓެވީ މިހާރު މިއުޅޭ ހާލަތަށް ބަލާފަ ކަމަށް ވާތީ. އަޅުގަނޑު މި ހާލަތަށް ބަލާފަ ވަކި މި ސެލަރީ އިންކްރިމަންޓަކުން މިވަގުތުގެ ހާލަތަކާ މިއަކާ ސީދާ ގުޅުމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެންނެވިދާނެ ހެންނެއް. އިނގޭތޯ؟ އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. ދަނޑުވެސް ދެ ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ، މި ވަޒީރު މި ސްޓޭޓްމަންޓުގައި ވެސް ފާހަގަކޮށްފި، ސަރުކާރުން އަސާސީ މި ކާބޯތަކެތީގެ ބާވަތެއްގެ ގޮތުގަ 26 ބާވަތެއް ކަނޑައަޅާފަވާ. 23. 23 ބާވަތެއް. ހަނޑޫ ހަކުރު ފުށާ މި 10 ބާވަތެއްގެ ތަރުކާރީ 10 ބާވަތެއްގެ މޭވާ. މި 26. ހަނޑޫ ހަކުރު ފުށަށް 26 ރަނގަޅު އިނގޭތޯ؟ 26. ހަނޑޫ ހަކުރު ފުށް ލީމަ 26. 26. އާދެ. އިތުރު ތިން ބާވަތާ އެއްކޮށް އޭރު ވިދާޅުވި. މި އަސާސީ ކާބޯތަކެތީ ގޮތުގަ މި ހިމެނޭ މި ކާޑުގެ ބާވަތްތައް. ހަނޑޫ ހަކުރު ފުށް މި އަގުބޮޑުވެ ނުލިބި، މި ލިބުމުގެ ދަތިކަމެއް އެއްވެސް އިރެއްގަ އަޅުމެންނަކަށް މި ކުރިމަތިވާ ކަމަކަށް ފާހަގައެއް ނުވޭ. އެހެންނަމަވެސް މި އަސާސީ ކާބޯތަކެތީގެ ގޮތުގަ ކަނޑައަޅާފައި ބާވަތްތަކަށް ބަލާއިރު މި އޮރެންޖުގެ އަގު މި ދޭތެރެއިން މި ވަރަށް ބޮޑަށް މަތިވެގެން ދިޔަ. 16 ރުފިޔާއިން އޮރެންޖެއް އަރައިގެން ދިޔައިރު، އޮރެންޖު ލިބުމުގެ ދަތިކަން ވަރަށް ބޮޑަށް ކުރިމަތިވެގެން ދިޔަ. ރަމްޟާން މަސް ފެށުން އިރުވެސް އޮރެންޖު ނުލިބުމުގެ ދަތިކަން ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ކުރިމަތިވެގެން ދިޔައިރު، ކުރިންވެސް ފާހަގަކުރި ގޮތަށް އަގު 16 ރުފިޔާއަށް އަރައިގެން ދިޔުމުގެ ކަންބޮޑުވުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. ސުވާލަކީ، މި އަސާސީ ކާބޯތަކެތީގެ ގޮތުގަ މި ބާވަތްތައް މި މާނަ ކުރަނީ ކިހިނަކުންތޯއޭ؟ އަސާސީ ކާބޯތަކެތީގެ ގޮތުގަ ބާވަތްތައް ކަނޑައަޅާ، ރައްޔިތުންނަށް އެތަކެތި ފޯރުކޮށްދިނުމުގަ މި ރައްޔިތުންނަށް އެތަކެތި ނުލިބެނީ ކީއްވެގެންތޯ ނުވަތަ އަގު މަތިވަމުން މި ދަނީ ކީއްވެގެންތޯ؟ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ހަނޑޫ ހަކުރު ފުށުގެ އަގު މަތިވެ، އަގު ބޮޑުވެ، ނުލިބުމުގެ ދަތިކަމެއް ފާހަގައެއް ނުކުރެވޭ. ދެން ދެވަނަ ސުވާލަކަށް މި 2024 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ މި ސޯޝަލް ސެންޓަރުގަ ހުންނަވާފަ ވިދާޅުވީ، މި ޑޮލަރު މާރުކުރުމުގެ ސިޔާސަތަށް ގެނައި ބަދަލާއެކު 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރު ނިމެންވާއިރަށް ރާއްޖޭން ބޭރަށް ދަތުރުކުރާ ކޮންމެ ފަސެންޖަރަކަށް މި ލިބޭ ޑޮލަރު 500ގެ ލިމިޓު 1000އަށް ބޮޑުކޮށްދެއްވާނެ ކަމަށް. 2026ގެ ފުރަތަމަ ކުއާޓަރު ނިމުމުގެ ކުރިން. 2026 ވަނަ އަހަރުގެ މާޗު މަސް މި މަހުގެ ނިޔަލަށް ފުރަތަމަ ކުއާޓަރު ނިމޭނެ. އެހެންވެ ސުވާލަކީ، މި ކޮން އިރަކުންތޯއޭ މި ވައުދު ފުއްދެނީ؟ ނުފުއްދި މި އޮތީ މި ފުރަތަމަ ކުއާޓަރު ނިމެން މަސް ދުވަހަށްވުރެ ކުޑަވެފައިވާއިރު މި ވައުދު ނުފުއްދި މި އޮތީ ކީއްވެގެންތޯއޭ؟ ޝުކުރިއްޔާ ޝައިހާން. ފުރަތަމަ މި ދެ ސުވާލު ހަމަ ތި ކުރެއްވި. ފުރަތަމަ ސުވާލަކީ ހަނޑޫ ހަކުރު ފުށް. އެއީ އާންމުކޮށް މި އިންނަ ސްޓޭޕަލް ފުޑްސް ކަމަށްވާތީ އޭގެ އިތުރަށް 23 ބާވަތެއް ސަރުކާރުން އިތުރު ކުރެއްވީ އެސެންޝަލް އައިޓަމްސްގެ ގޮތުގަ. މި އޭގެ ތެރެއިން އޮރެންޖުގެ ވާހަކަ ނެންގެވި. މި ފުރަތަމަ ކަމަކަށް ހަނޑޫ ހަކުރު ފުށް އިރާދަކުރެއްވިޔާ ހަމަ އެހެން މި އަގުބޮޑެއް ނުވާނެ. އެ ކަށަވަރުކަން އަދި އެއީ މެދުކެނޑުމެއް ނެތި ކާޑު ލިބޭނެކަން އަޅުގަނޑު ޔަގީންކަން ދެން އިނގޭތޯ. އެއީ ކަމަށް ވަންޏާ، އެއީ ކަމަށް ފުރަތަމަ ސުވާލަކީ ވާ ކަމަށް ވަންޏާ އިނގޭތޯ. އޭގެ މާނަޔަކީ ސްޓޮކް ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މެއިންޓެއިން ކުރާނެ. އަދި ސްޓޮކް މެއިންޓެއިން ކުރަމުން މިހާރު އަޅުގަނޑުމެން އެބަ ވިސްނަން، މީގެ ކުރިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ސަރުކާރު އައިއިރުގަ، ވަކި ސަރުކާރެއްގެ ވާހަކައެއް ނޫން، ސަކްސެސިވް ގަވަރމަންޓްތަކުން އައިއިރުގަ، އެސްޓީއޯ ކެޕޭސިޓީ ހުރި ވަރު މި އެ ގުނަ މިހާރުގެ ރިއަލިޓީސްއަށް އިތުރު ކުރަން ވެސް އިނގޭތޯ. އެ ވެސް އަޅުގަނޑުމެން ވިސްނަން އެ ސްޓޯރޭޖާ މި ގުދަން ކުރެވޭ ވަސީލަތްތައް. ދެން އެއާ އެކުގަ 23 ބާވަތެއް ސަރުކާރުން ކަނޑައެޅީ ކިހިނެއްތޯ؟ 23 ބާވަތް ސަރުކާރުން ކަނޑައެޅީ ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްއަށް ބަލައިގެން، ސްޓެޓިސްޓިކަލް ބިއުރޯއާ އެކުގަ އަޅުގަނޑުމެން ބެލި ހިސްޓޮރިކަލީ މި ނުވަތަ މި ދިޔަ މި އަހަރުތަކުގެ ތެރޭގަ، މި ގޭގެޔަށް މި އެންމެ އަސާސީ ބާވަތްތަކުގެ ގޮތުގަ ކޮންސިއުމް ކުރާ ތަކެއްޗަކީ ކޮބައިތޯ؟ އޭގެ ތެރޭގަ މި އަސާސީ ބާވަތްތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ބެލީ ތަރުކާރީއާ މޭވާ އެއީ މި ހަމައެކަނި ހަނޑޫ ހަކުރު ފުށޭ ބުނެފަ ނިންމާލުމަކުން ނުނިމެޔޭ. އެއީ އެންމެ ކުރިން އެކަން އޮތްގޮތް. ހަނޑޫ ހަކުރު ފުށް މި ލިބޭނެކަން ޔަގީން ކޮށްދިނީމަ، ސަރުކާރުގެ ވާޖިބު ނިމުނީއޭ މީގެ ކުރިން އޮންނަނީ. މި ސަރުކާރު އައުމުގެ ކުރިޔާ ހަމަޔަށް. އެ ވަކި ސަރުކާރެއް ނޫން، ހުރިހާ ސަރުކާރަކުން ވެސް. 1960ގެ އަހަރުތަކުން ފެށިގެން ވެސް، 50ގެ އަހަރުތަކުން ފެށިގެން ވެސް. އެ ހުންނަވާ ބޮޑުވަޒީރަކު ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާއަކު ބައްލަވަނީ ގުދަނުގަ ހުރީ ކިހާ ހަނޑުލެއްތޯ، ކިހާ ފުށެއްތޯ، ކިހާ ހަކުރެއްތޯ، ރާއްޖޭގަ ހުރީ ކިހާ ތެލެއްތޯ. ބޮޑު ސްޓޯރުގަ ހުރި މި ސްޓޮކްތަކުގެ ޑީޓެއިލް އޭރެއްގެ ވެރިއެއްގެ މޭޒުކޮޅަށް އަންނަކަން ބައެއް ފޮތްތަކުގަ އެބަހުރޭ ލިޔެފަ. އެއީ މިކަން އޮތްގޮތް. އެހެންނަމަވެސް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ އެއީ އޭރު އޮތްގޮތެއް. މިހާރު އެބަޖެހެޔޭ ރައްޔިތުންގެ ދިރިއުޅުމަށް އައިސް ބަދަލުތަކާ އެކުގަ ހަނޑޫ ހަކުރު ފުށް ޔަގީން ކުރުމާ އެކު އެކީގަވެސް 10 ބާވަތުގެ ތަރުކާރީ އެންމެ ކުޑަމިނުން، 10 ބާވަތުގެ މޭވާ އެންމެ ކުޑަމިނުން، އަދި އެންމެ ބޮޑަށް ކޮންސިއުމް ކުރާ ތިން ބާވަތެއްގެ ކާނާގެ ފުރިހަމަ ޔަގީންކަން ދޭން އަދި އެކަން ކުރުމަށްޓަކާ ރާއްޖޭގެ އަސާސީ ބާވަތްތަކުގެ ލިސްޓަށް ހަނޑޫ ހަކުރު ފުށުގެ އިތުރަށް މި 23 ބާވަތް ލާން ބޭނުމޭ. އެހެންވީމަ އެ މައުޟޫ ރައީސް ކެބިނެޓަށް ގެންނެވި. އެހެންވެ ކެބިނެޓުގަ ވަރަށް މި ބޮޑަށް މަޝްވަރާ ކުރެވިގެން މިހާރު ސަރުކާރުގެ މި ސިސްޓަމް ވޯކް ކުރާ ގޮތަކީ މި 23 ބާވަތް ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ހުއްޓަސް ގެނެސްގެން އޭރެއްގަ ލިބޭ އެންމެ ހެޔޮއަގުގަ ރައްޔިތުންނަށް ފަސޭހަކަމާއެއްކޮށް ފޯރުކޮށްދިނުން. އެހެންވީމަ އެއްކަމަކީ ހެޔޮއަގު ފޯރުކޮށްދިނުން، އަނެއްކަމަކީ ފަސޭހަކަން ގާއިމްކޮށްދިނުން. ފަސޭހަކަން ގާއިމްކޮށްދިނުމަށްޓަކާ މިއުޅެނީ ސްޓޯރޭޖާ، ޓްރާންސްޕޯޓާ، ލޮޖިސްޓިކްސްގެ އެރޭންޖްމަންޓުތައް. އެހެންވެގެން އަޅުގަނޑު ދެންނެވި ފަށަމުން ވެސް އެމްޕީއެލް މެދުވެރިކޮށް، ރާއްޖޭގަ މި ދަތުރު ކުރާނެ ރޫޓްތަކެއް ވެސް މިހާރު އެވަނީ ކަނޑައެޅިފައި. ކޮންމެ މޫސުމެއްގަ ވެސް ބަނޑަށް ނުޖެހި، މީ ކުރިން ވަރަށް ގިނަ އަޑުއިވޭ ބަހެއްތާއި. މި މާނަޔަކީ ހުޅަނގު މޫސުން ގޯސްވެއްޖާ ވަކި ބާވަތެއް ނުލިބިދާނެ ކަމުގެ ބިރުވެސް ނޯންނަ ގޮތަށް ޔަގީންކަމާއެކު މި ތަކެތި އުފުއްލާނެ ފަރާތެއް ގޮތުގަ އެމްޕީއެލް އަޅުގަނޑު ކަނޑައެޅީ. އެއީ ހަމައެކަނި އުފުއްލުން އިނގޭތޯ. އެބޭފުޅުން އުފުއްލާނެ ވަކި ޕޯޓުތަކަކަށް. ދެން އެ ޕޯޓުތަކުން ރަށްރަށަށް ގެންދިޔުމާ މިކަންތައްތައް އެއީ ހަމަ މިހާރު ވެސް އޮތް ޕްރައިވެޓް ސެކްޓާގެ ލޮޖިސްޓިކްސް އެއީ. އެއަކަށް ބަދަލެއް ނާދޭ. ޕްރައިވެޓް ސެކްޓާ ހަމަ ލޮޖިސްޓިކްސްގެ ހަރަކާތްތައް އެއްގޮތަށް އެބަ އޮތް. އެހެންނަމަވެސް، މި މޫސުމީ ބަދަލުތަކާ އެއްކޮށް، މިސާލަކަށް ކުޅުދުއްފުށީގަ ހުންނަ އެއްޗެއް އައްޑުއަށް އުފުލުން. މި ނުވަތަ އައްޑޫގަ ހުންނަ އެއްޗެއް، މި ތިނަދޫ ޕޯޓަށް ގެންދިޔުން، ނޫނީ ލާމު ޕޯޓަށް ގެންދިޔުން. މޫސުން ގޯސްވެއްޖެ ކަމަށް ވަންޏާ، ހުވަދޫ ކަނޑު މިސާލަކަށް ގަދަވާނެ. ގަދަވާ ހާލަތެއްގަސް އުފުއްލަދޭނެ ކަމުގެ ޔަގީންކަން އެމްޕީއެލްއަށް އަޅުގަނޑުމެން އެ ވަސީލަތް ގާއިމް ކުރަން ބޭނުންވަނީ. ދެން ނެޗުރަލީ މި ކަންކަން ގެންދެވޭނެ ލިމިޓެއް އިންނާނެ. އެހެންނަމަވެސް، އެއީ މީގެ ކުރިން ކުރެވިފަ ހުރި މަސައްކަތްތަކެއް ނޫން. ނަމަވެސް މިހާރު އެދަނީ އެ މަސައްކަތްތައް ކުރެވެމުން. ދެން ވިދާޅުވި އޮރެންޖުގެ މި އަގު ކީއްވެހޭ ބޮޑުވީ؟ އޮރެންޖުގެ އަގު ބޮޑުވާން ދިމާވި، ފުރަތަމަ ކަމަކަށް އޮރެންޖު އަގު ބޮޑުވުމާ، މާކެޓުގެ އަގު ބޮޑުވުމާ އެއްކޮށް ހަމަ އެސްޓީއޯއިން މި ދޭ ޔަގީންކަން މުގެ ތެރެއިން. އެއީ މި 23 ބާވަތުގެ ތެރޭގަ ހިމެނޭ އައިޓަމަކަށް ވާތީ، އެސްޓީއޯއިން މަޖުބޫރުވޭ އެބަ އެ އައިޓަމްގެ އަގު މެނޭޖް ކުރަން. އެހެންވީމަ، އެސްޓީއޯއިން ބޮޑު އަދަދަކަށް ހަމަ އިމްޕޯޓް ކޮށްގެން މި ޕޯޓުގަ އެވަގުތު ހިދްމަތް ދެމުން ދިޔަ އެހެން ބޯޓުތަކެއް ދުރުކޮށްފަ ހަމަ މި އޮރެންޖް ކޮންޓޭނާތަކަށް އަޅުގަނޑުމެން ޕްރަޔޮރިޓީ ދޭން ޖެހުނީ. އެ ޕޯޓުގެ ލިމިޓޭޝަންތަކެއް ހުންނާތީ. އަޅުގަނޑުމެން ގެނެސްގެން ކްލިއަރެންސް، ޕޯޓް އެމްޕީއެލްއާ ވާހަކަ ދައްކައިގެން، އެ އެރޭންޖްމަންޓްތައް ހަދައިގެން އޮރެންޖް ކްލިއަރ ކޮށްފަ ގެނެސް މާކެޓުގެ މިހާރު ހަމަ، މި ވަން އޯ ޓޫ ޑޭސް ތެރޭގަ އޭގެ އަގު ސެޓްލް ވެގެން ދިޔައީ. ދެން އެއާ ގުޅިގެން އެއްސެވީ ކީއްވެގެން ހެއްޔޭ އޮރެންޖް އަގު ބޮޑުވީ؟ އޮރެންޖް އަގު ބޮޑުވާން ދިމާވި މައްސަލަތަކުގެ ތެރޭގަ ދުނިޔޭގަ، މި ހާއްސަކޮށް މި ސަރަހައްދުގަ އަޅުގަނޑުމެންނަށް މި އޮރެންޖު މި ސަޕްލައި ކުރާ ބައެއް ޕޯޓުތަކުން، އެ ޕޯޓުތަކުގެ މި އެ ވަގުތު ޕޯޓުތަކަށް އުފުލިފަ ހުރި ޑިމާންޑް، ރާއްޖޭގެ ޕޯޓެއް ނޫން، ޕޯޓުތަކަށް އުފެދިފަ ހުރި ޑިމާންޑްތަކުގަ މި މުދާ ފޯރުކޮށްދިނުމަށް ހުރި ކްލޮގްސްތަކެއް، ދަތިތަކެއް ހުރި. އެއީވެސް މީގެ އެއް ފެކްޓަރ. އިނގޭތޯ؟ ދެން މި ސޯސް ކުރާ މާކެޓްތަކުގެ ހުރި މީގެ ބައެއް ޗެލެންޖެސްތައް. އެހެންވީމަ، އެއީކީ ވަކި ރާއްޖޭން އާކަމެއް ވެގެން މި ދިމާވި މައްސަލައެއް ނޫން. އެއީ ހަމަ ދުނިޔޭގެ ވަކިވަކި މިފަހަރު ދެން އޮރެންޖަށް އެހެން ތި ވިދާޅުވި ގޮތަށް ދިމާވެފަ ވެދާނެ އެއްދުވަހު ދެ ދުވަހު ނުވަތަ އަދި ދެ ތިން ހަތަރު ދުވަހެއްގަ ވެސް ގޮސް ހުރެދާނެ. ޕްރައިވެޓް ސެލާސްގެ ތެރޭގަ އޭގެ ތަފާތު އަގުތަކެއް ހުރެދާނެ. އެހެންނަމަވެސް، މީގެ ކުރިން ސަރުކާރުން މި ބަލާ މައްސަލައެއް ނޫން މީކީ މި ވިސްނުމުގަ އަސާސީ ބާވަތު ގޮތުން ކަނޑައަޅައިގެން އެ އަގުބޮޑުވާ ބާވަތް އަޅުގަނޑުމެން މި 23 ބާވަތުގެ ތެރޭގަ ހިމެނޭ ކަމަށް ވަންޏާ އެސްޓީއޯއިން އިންޓަވީން ކޮށްފަ އެސްޓީއޯއިން އެ އަގު ތިރިކުރޭ އެބަ. ކުރީމަ މާކެޓުގެ އެ އަދަދު އެ ބާވަތް ސްޓޭބަލް އެބަވޭ ނުވަތަ މި އެސްޓީއޯގެ އައުޓްލެޓްތަކަށް ހަމަ އެ މުދާ އެބަ ލިބޭ ނުވަތަ އެ ބާވަތް އެބަ ލިބޭ އަގު ހެޔޮކޮށް. އެކަން މިފަހަރުވެސް ވެގެން ދިޔަ. އިނގޭތޯ؟ އެއީ މި އޭގެ ޖަވާބަކީ. ދެން އަނެއް ސުވާލަކީ ކޮބައިތޯ؟ އާދެ، މި ރައީސް ވެވަޑައިގެންފައި ވައުދެއްވިޔާ އިރާދަކުރެއްވިޔާ ގޮތަށް ކުރިއަށް ދާނެ. އެއީ، އެ މާނަޔަކީ ރާއްޖޭން ބޭރަށް ފުރާ ފަރާތްތައް ކަމުގެ މިސާލަކަށް މި ރަމްޟާން މަހު، 1.2 މިލިއަން ޑޮލަރާ ހަމަޔަށް ވީކަކު ހަފްތާއަކު އެބަ މި އިމްޕޯޓް ކުރާ އެސްއެމްއީސް ތެރޭގަ ތިއްބެވި ފަރާތްތަކަށް، ހަފްތާއަކު ގާތްގަނޑަކަށް 1.2 މިލިއަން ޑޮލަރާ ހަމަޔަށް 1542ގަ ހަމަ އެ ޓީޓީ ހިއްޕަވައި ވަޑައިގަތީމަ އެބަ ލިބޭ، އެ ފައިސާ. އިނގޭތޯ މި ހަމަ ޑޮލަރު ވެސް އަދި ކުރިން ކަނޑައަޅާފަ އެބަހުރި މީގަ މި ވަކިވަކި ޕަސެންޓޭޖްތަކެއް ވެސް ޓީޓީ ނުވަތަ ޕްރޮފޯމާ އިންވޮއިސް ހިއްޕަވައި ވަޑައިގަތީމަ އެ އެރޭންޖްމަންޓްތައް އެބަ ދޭ ބޭންކު ތެރޭގަ. ދެން އަދި މި އޭގެ އިތުރަށް ރާއްޖޭން ބޭރަށް ފުރާ ފަރާތްތަކަށް މި ފައިސާ ދޭ އަދަދުވެސް ވަނީ އިތުރުކޮށްފަ. އަޅުން ސީދާ ތި އަދަދު މި ފަހުން އިތުރުވި ވަރު އަޅުން ޖެހެނީ މިވަގުތު ޗެކްކޮށްލަން. އެއީ މިއަދުގެ މައުޟޫގަ މި ސުވާލު ދެން ކޮންމެ ސުވާލެއް ކުރައްވަފާނެ އެކަމު މި ރައީސް ވިދާޅުވި ގޮތަށް އެ އެރޭންޖްމަންޓްތައް ބޭންކް އޮފް މޯލްޑިވްސުން ވާނެ ހަމަޖައްސަ ދީފަ. އަދި ހަމަ ނުޖެހޭ ކަމެއް، މި އަދި މުސްތަގްބަލުގަ ހަމަޖެހެން އޮތް ކަމެއް އެ ވިދާޅުވި ގޮތަށް ހަމަޖެހެމުން ދާނެ ހަމަ އެ އޮތް ޑެޑްލައިންތަކަށް އިނގޭތޯ. އޭގަ ނެތް އެއްވެސް ކަހަލަ އިތުރު ކަންބޮޑުވުމެއް. މިއަދާ ހަމަޔަށް އެ ވައުދު ނުފުދި އޮތީ ކީއްވެގެން؟ އަޅުގަނޑު ކިޔެއްނު މިއަދާ ހަމަޔަށް ވައުދު ނުފުދި. ރާއްޖޭން ބޭރަށް ފުރާ ކޮންމެ ފަތުރުވެރިޔަކަށް ފަތުރުވެރިޔަކަށޭތޯ؟ ނޫން، މުޅި ފަސިންޖަރަކަށް ރާއްޖޭން ބޭރަށް ދާ ކޮންމެ މީހަކަށް އެ ލިބޭ 700 ޑޮލަރުގެ ލިމިޓު 1000އަށް ބޮޑުކުރައްވާނަމޭ، ބޭންކު ރޭޓުގަ ލިބޭނެ ވިދާޅުވެ އަދިއެއް ނުލިބޭ. އަޅުގަނޑަށް މި ތި އަދަދު ސީދާ ޗެކް ކޮށްލާ ޝައިހާން. ނޫން، އެހެނެއް ނޫން. އަޅުގަނޑު ތީގެ މި ބޭންކް އޮފް މޯލްޑިވްސުން ތި އަދަދު ޗެކް ކޮށްލާ ޝައިހާން ވަކިން ދަންނަވާލަދޭނެ. އިނގޭތޯ؟ އެހެން ސުވާލެއް. އަޅުން ނެތީމަ ތި ސުވާލެއް ޖަވާބު ނުދޭކަށް. އިނގޭތޯ؟ އަޅުން ދޭ ޔަގީންކަމަކީ މިހާތަނަށް ރައީސް ވެވަޑައިގެންފައި ވައުދެއްވެސް އޮންނާނެ ފުއްދަވާފައޭ. އަދި މީގެ ކުރިން ޑޮލަ އަޅުގަނޑުމެން ސަރުކާރު އައިއިރުގަ ޑޮލަ އިޝޫ ކުރި އަދަދުތަކަށްވުރެސް މަތިން މިހާރު އެބަ އިޝޫ ކުރަމޭ ތީގެ ދެވަނަ ބަޔަކަށް. އަދި މި ރާއްޖޭން ބޭރަށް ފުރާ، މިސާލަކަށް ޙައްޖު ޢުމްރާއަށް ދާ މީހުންނަށްވެސް ކުރިން ދޫކުރި އަދަދުތަކަށް ވުރެ ބޮޑުވާނެ މިހާރު ފައިސާ، އަނެއް ބޭރު ފައިސާ ދޭ އަދަދު. އަދި އޭގެ އިތުރަށް ބޭރުގަ ކިޔަވަން ތިބޭ ސްޓޫޑެންޓުންނަށްވެސް މިހާރު އެއްވެސް ދަތިކަމެއް ނެތި ހަމަ މި ޑޮލަރު ލިބޭނެ އިންތިޒާމު ހަމަޖައްސާފަ ސަރުކާރުން އެ ވަނީ. އަދި އޭގެ އިތުރަށް ބޭރަށް ފުރާ ފަރާތްތަކަށްވެސް ހަމަ އެ މި ކުރިން ކަނޑައެޅިފަ ހުރި އަދަދުތަކަށް މި އެއްވެސް ދަތިކަމެއް ނެތި އިރާދަކުރެއްވިޔާ ލިބޭނެ. އިނގޭތޯ؟ ދެން ކުރިމަގަށް މުސްތަގުބަލަށް އަދަދުތަކެއް ކަނޑައެޅި ވަކި ތާރީހެއް އޮތްކަމަށްވަންޏާ އެކަމެއް އަޅުގަނޑު މިދެންނެވީ ޗެކްކޮށްލާ ދަންނަވާނަމޭ. އަޅުގަނޑު ވެޝާންގެ ދޮއްސަންކޮ. މި އަގު ސުވާލުތައް މި ހުރީ، މި މެދުއިރުމަތީގެ މި އޮތް ހަނގުރާމަޔާ ގުޅޭ ގޮތުން. ސުވާލުތައް މި ހުރީ މެދުއިރުމަތީގެ މި އޮތް ހަނގުރާމަޔާ ހަމަ ގުޅޭ ގޮތުން. ދެން، މިސް ފާހަގަ ކުރައްވައިފި ވާހަކަފުޅުގަ ތެލަށް، މި ނުޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް، މިވަގުތު އުފެދޭ އެންމެ ބޮޑު ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، މި ތެލަށް މި ޕްރައިޒަށް މި އަންނާނެ މި ބަދަލުތަކާ ގުޅޭ ގޮތުން ދެން، މިނިސްޓަރގެ ވާހަކަފުޅުގެ ފާހަގަ ކުރެއްވި ގޮތަށް މެދުއިރުމަތީގަ މި ހަނގުރާމަތައް ހިނގާ ކޮންމެ ފަހަރަކުވެސް ހަމަ ތެލުގެ އަގަށް އެބަ އާދޭ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް. ދެން، މިހާރަށް ބަލާކަމުގަ ވާނަމަ، މި ކަނޑުއޮޅިތައް ވެސް އަދި ބަންދުކޮށްފަ އަދި ހަމައެކީގަ ބައެއް މި ތެޔޮ ކާރުހާނާތަކަށް ވެސް ހަމަ ހުރި ހަމަލާތައް ވެސް މި އަމާޒު ވެފަ. ދެން އެހެންކަމަށް ވާނަމަ މި ކިހިނެއްތޯ ފާހަގަކުރެވިގެން މިދަނީ ތެލުގެ އަގަށް ރާއްޖޭގަ މި ބަދަލުތަކެއް މި އަންނާނެ ކަމަށް މި ލަފާކުރެވޭތޯ އަދި އެ ބަދަލުތައް އަންނާނެ ކަމުގަ ވާނަމަ ކޮބައިތޯ ސަރުކާރުން އެކަމާ ގުޅޭގޮތުން މި އަޅަން ނިންމާފަވާ ފިޔަވަޅުތަކަކީ. ދެން ރާއްޖޭގެ މިވަގުތު ސްޓޮކަށް ބަލާއިރު ކިހިނެއްތޯ ސްޓޮކް މި ހުރީ؟ މި އަޅުންމެން މިތީ މިޑްލް އީސްޓުގެ ޓެންޝަން މި އުފެދެމުން ދިޔައިރުގެ ތައްޔާރީތަކެއް ވަމުން ދިޔަ. އިނގޭތޯ ސަރުކާރުން ދިޔައީ ތައްޔާރީތަކެއް ވަމުން. އެހެންވީމަ، އެއީ ކުރިޔާލާ މި ވަމުން އައި އިންތިޒާމްތަކެއް. އެހެންވީމަ، އަޅުންނަށް އިރާދަކުރެއްވިޔާ އޭގެ ރިސްކެއް ނެތް. އިނގޭތޯ އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް މިހާރު ތެޔޮ ޝިޕްމަންޓް އެބަ އާދޭ ރާއްޖެއަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި ވަގުތު ދަތުރުކުރާ ރޫޓުގަ ވެސް އިރާދަކުރެއްވިޔާ އިޝޫއެއް ނެތް، މައްސަލައެއް ނެތް. އަޅުންމެންގެ ސްޓޮކްގެ ވެސް މައްސަލައެއް ނެތް. ދެން ޖެޓް އޭ-ވަން މިސާލަކަށް މަތިންދާބޯޓު އަޅާ ތެލުގެ ވެސް އަޅުންމެންނަކަށް އިޝޫއެއް ނެތް. އަދި ޖެނެރަލް ކޮންސަމްޕްޝަންއަކަށް ވެސް އިޝޫއެއް ނެތް އިރާދަކުރެއްވިޔާ. ދެން ސަރުކާރުން އޭގެ އިތުރަށް ވަރަށް ކްލޯސްލީ ހަމަ މި މޮނިޓަ ކުރަމުން މިދަނީ މި ހާލަތު. މިނިސްޓީރިއަލް ކޮމިޓީއެއްގެ މަސައްކަތް އަޅުގަނޑު ދެންނެވި. އޭގެ އިތުރަށް އެސްޓީއޯއާ އަޅުގަނޑުމެން ވަރަށް ގާތުން މި އަޅުގަނޑުމެން މިނިސްޓްރީ ވެސް އަދި މިނިސްޓްރީ އޮފް ފިނޭންސް ވެސް އެބަ މި ތެލުގެ ކަންތަކުގަ ހަމަ މި ވަރަށް ގާތުން މަސައްކަތް އެބަ ކުރަން. އިނގޭތޯ؟ މީގެ ބޭނުމަކީ ރައީސް ވިދާޅުވިހެން ދިވެހި އެއްވެސް ރައްޔިތަކަށް މީގެން އެއްވެސް ބާވަތެއްގެ މުދަލަކަށް ޖެހެން ނުޖެހުން. އިނގޭތޯ؟ ދައްޗެއް ނައުން. ދެން އޭގެ ހަމަ ހިމެނޭނެ އަގުވެސް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ސަރުކާރުން މަސައްކަތް މި ކުރަނީ، ހަމަ އެންމެ ލުއި ގޮތަކަށް، އެންމެ ފަސޭހަ ގޮތަކަށް މިހެން އަންނަ ބައިނަލްއަގްވާމީ މި ޑިވެލޮޕްމަންޓެއްގެ މިސާލަކަށް މިހާރުގެ މި ހާލަތަށް ބުނާ ކަމަށް ވަންޏާ މިޑްލް އީސްޓުގެ މި ހިނގަމުންދާ ހަނގުރާމަ. މި އެ ހަނގުރާމައިގެ ތެރޭގަވެސް ދެންމެ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. ބައެއް ޕޯޓްތައްވެސް މި އަދި ބައެއް ކަނޑުއޮޅިތައްވެސް ބަންދު ވެސް ވެ، އަދި ބައެއް ތަންތަން ހުޅުވާފަ. މިކަހަލަ ގޮތަކަށް މިދަނީ. އެ ދާ ހާލަތުގަވެސް ރާއްޖޭގެ މި އެއްވެސް ބާވަތެއްގެ މުދަލަކަށް ޖެހެން ނުޖެހުން ނުވަތަ ދައްޗެއް ނައުން. އިނގޭތޯ؟ އެކަން ކުރިޔާލާ ވިސްނާގެން އަޅުގަނޑުމެން ކުރިއަށްވެސް މި ގެންދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުން ޝާޒިޔާގެ ތޯ ޕީއެސްއެމް. މިހާރުގެ މި ހާލަތަށް ބަލަންޏާ މިފަދަ ކޮންމެ ހާލަތެއްގަ އެބަ ވާހަކަ ދެކެވޭ އިކޮނޮމީ ޑައިވަރސިފައި ކުރުމާ ގުޅޭ ގޮތުން. އަޅުމެންގެ ރާއްޖެ މިއޮތީ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ. ސަރުކާރުން ފެއްޓެވި ހިދުމަތެއް މި އިހަވަންދިއްޕޮޅުގަ ހާއްސަކޮށް ބަންކަރިންގެ މި ހިދުމަތަކީ އަދި ހަމަ އެސްއީޒެޑްގެ ވަރަށް ގިނަ މަޝްރޫއުތައް ހޯދުމަށްޓަކާ ވެސް އެބަ މަސައްކަތް ކުރައްވާ. ހަމަ އިކޮނޮމީ ޑައިވަރސިފައި ކުރުމުގެ މަސައްކަތުގެ ދަށުން ކިހާވަރެއްގެ ކުރިއެރުމެއް މިހާތަނަށް ހޯދިފަވޭތޯ؟ ދެން ހަމަ މިއާއެކު އެކީގަ މި އިހަވަންދިއްޕޮޅު މި މަޝްރޫއުގެ ދަށުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އިތުރަށް ރޭވިފަ މިވަނީ؟ ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ސަރުކާރުގެ ވަރަށް ކުރީކޮޅު އެއާޕޯޓްގެ އިތުރު ޑިވެލޮޕްމަންޓްތަކެއް ގެންނަން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓާ އެކީގަ، އިކޮނޮމިކް ޒޯނެއް މާލެ ސަރަހައްދުގަ ތަރައްގީ ކުރުމަށްޓަކާ 20 އަހަރު ދުވަހުގެ ޕްލޭނެއްގެ ގޮތުގަ ލޯންޗް ކުރެވިފަވޭ. އެ މަސައްކަތާ ގުޅޭ، އެއްވެސް ކަމެއް މިހާތަނަށް ކުރިއަށް ގެންދެވިފަވޭތޯ؟ ދެން ކޮބާތޯ މާލެ ސަރަހައްދަށް ހާއްސަކޮށް އިކޮނޮމިކަލީ މި ގެންގުޅުއްވާ ތަސައްވުރަކީ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިކަހަލަ ހާލަތެއްގަ އަދި ވަކިން ހަމަ ރަނގަޅު ސުވާލެއް ތީ، އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމަށް މަސައްކަތް ކުރުމުގެ ވާހަކަ. އިނގޭތޯ؟ މި މާނަޔަކީ އިތުރު ދާއިރާތައް ވެސް، އިތުރު ކަންކަން ވެސް އެކްސްޕްލޯ ކުރުން. އެއީ މި އިކޮނޮމީގަ މުހިއްމު ކަމަކަށް އެބަ ވޭ. އެގޮތުން އަޅުގަނޑަށް ހީވަނީ މި އަހަރު އަނެއްކާވެސް ހަމަ ދުރަށް މި ކޮންމެހެން މި ދުވަސް އަންނާނެތީ، މި ދެންނެވި މިޑްލް އީސްޓުގަ މި ހަނގުރާމަ މި ދުވަހު ހިނގާނެތީއެއް ނޫން އަޅުގަނޑުމެން. މި އަހަރު ފެށުނު އިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ވަނީ އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ މި އަހަރު ކަނޑައަޅުއްވާ. އެހެން ވެދާނެތީއެއް ނޫން. އެހެންނަމަވެސް، އޭގެ ބޭނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ބަޔާންކޮށްފަ ވާނެ އިޤްތިޞާދު ޑައިވާސިފައި ކުރުން ނުވަތަ އެހެން ސެކްޓާތައް ބާރުވެރި ކުރުމުގެ ވާހަކައެއް އިނގޭތޯ. އެގޮތުން ވިޒިޓާ އިކޮނޮމިކް ކައުންސިލްއެއް، ފުރަތަމަ ކޮޅުގެ ރައީސް އުފެއްދެވި. ޓުއަރިޒަމްގެ ތެރެއިން އިތުރު މި ފައިދާ ހޯދިދާނެ ގޮތްތަކެއް ހޯދަން، ކޮމިއުނިޓީ ލެވަލްގެ ތެރެއަށް ޓުއަރިޒަމް ދާއިރުގަވެސް ރާއްޖޭގެ ބައެއް ސަރަހައްދުގަ އެބަ ހުރޭ މި އެންމެ ހިސްޓޯރިކަލީ ވެސް މީހުން ބަލައިގެން ފުރި ތަންތަން، މިސާލަކަށް ނިލަންދޫ ނޫނީ، ލާމަތޮޅު ނޫނީ، ދެން މިސާލެއް ދޭން ވެގެން ތަކަންދޫ، ތީމު ފަދަ ތަންތަން އެބަ ހުރޭ ވަރަށް ކަލްޗަރަލީ ވަރަށް މުއްސަނދި ބިނާތައް އެބަހުރި، ބައިވަރު އެބަހުރި ރާއްޖޭގެ ކަހަލަ ތަންތަން، ޑައިވް ސައިޓްތައް އެބަހުރި. މި ރާއްޖޭގެ އެބަހުރޭ ހަމަ މި ބަލާލަން ހިތްގައިމު މި ދެން ހަމަ އަޖައިބުވާ ކަހަލަ ތަންތަން އެބަހުރޭ ރީތިކަން މި ދެންނެވި. މި ބޮޑެތި ކުޅިތައް ވެސް އެބަހުރޭ. އެތަންތަން ބަލާލަން ވެސް އެބަ އާދޭ މިއަދު މީހުން. އެހެންވީމަ، ޓުއަރިޒަމް މިހާ ހިސާބަށް އައިސް އޮތް އިރުގަ މި ވިޒިޓަ މި ސެންޓަ، މި އިކޮނޮމީއެއް ބިލްޑް ކުރުމަށްޓަކާ އެ މަޤްޞަދުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެކުލަވާލި ވިޒިޓަ އިކޮނޮމީ ކައުންސިލްއެއް ވެސް އިނގޭތޯ. އެ މަސައްކަތް ވެސް ހަމަ އެބަ ދޭ. އޭގެ މާނައަކީ ޓުއަރިޒަމް ތެރެއިން އިތުރު ގޮތްގޮތް ހޯދުން، އިތުރު އެޓްރެކްޝަންސް ހޯދުން. އެ މަސައްކަތް ވެސް ކުރިޔަށް އެބަ ދޭ. ދެން އޭގެ އިތުރަށް ހަލާލް ޓުއަރިޒަމް ވެސް މިހާރު އެވަނީ ގާއިމް ކުރެވިފަ. މާނައަކީ އެ ކަން ބިލްޑް ކުރުމަށްޓަކާ ރަށްތަކެއް ވެސް އެވަނީ އިއުލާން ކުރެވިފަ. ހަލާލް ޓުއަރިޒަމް ރާއްޖޭގަ އިންޓްރޮޑިއުސް ކުރަން. އެހެން ވެއްޖިއްޔާ، އަނެއްކާވެސް ހަމަ ޓުއަރިޒަމްގެ ތެރެއިން އިތުރަށް ޑައިވާސިފިކޭޝަންއެއް އެ އަންނަނީ. ދެން މީގެ ތެރެއަށް އަންނަ ވަރަށް ބޮޑު އިމްޕެކްޓްފުލް ޑައިވާސިފިކޭޝަން މި ހަރަކާތަކަށް ވާނެ މި ޓައުންޝިޕް، ސަސްޓެއިނަބަލް ޓައުންޝިޕް ޑިވެލޮޕްމަންޓަކީ. އޭގެ މި އެންމެ ރާއްޖޭގެ ތާރީހުގަ ހިނގޭ އެންމެ ބޮޑު މަޝްރޫއު ނޫނަތޮޅުގަ މިހާރު ކުރިޔަށް އެދަނީ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ހިނގޭ އެންމެ ބޮޑު މަޝްރޫއު. މި އެ މަޝްރޫއަކީ ގާތްގަނޑަކަށް 800 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑުވެގެން ދާނެ މަޝްރޫއެއް. މިހާރު އެމީހުން ޕްލެޖްކޮށްފައިން ގޮތުގަވެސް އަޅުގަނޑު ހަނދާންވަނީ 796 މިލިއަން ޑޮލަރު މި ފޮރިން އިންވެސްޓް މޯލްޑިވްސްގަ މި ރެޖިސްޓާ ކޮށްފަވޭ. އޭގެ އެ އަދަދު އިތުރުވެގެން ހިނގާދާނެ ހަމަ މި ވަރަށް ބޮޑު އިންވެސްޓްމަންޓަކަށް މި ވަނީ އެ މަޝްރޫއު އެއްކޮށް ހިއްކާ ނިމިފަ. މިހާރު އެ މަޝްރޫއު ކުރިއަށް ގެންދަނީ. ސަސްޓެއިނަބަލް ޓައުންޝިޕަކަށް ވާއިރުގަ ތަފާތުވާ ކަންކަމަކީ އެތާގަ ހުންނަންޖެހޭނެ ދުނިޔޭގެ ފެންވަރުގެ ސިއްހީ ހިދުމަތެއް ލިބޭނެ ވަސީލަތެއް. އިނގޭތޯ؟ ހަމަ އެތާ ހުންނަންޖެހޭނެ ދުނިޔޭގެ ފެންވަރުގެ ތައުލީމެއް ހާސިލް ކުރެވޭނެ ކޮންމެސް ކަހަލަ ވަސީލަތެއް. އެތާގަ މި އެންމެ ކުޑަމިނުން 60% ރިނިއުބަލް އެނާޖީ ނުވަތަ އިއާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓުން ހިންގޭނެ އިންތިޒާމެއް ހަމަޖެހިފަ ހުންނަން ވާނެ. އޭގެ އިތުރަށް ރާއްޖެއަށް އިމްޕޯޓް ކުރާ ކާބޯތަކެތީގެ ބާވަތްތަކުގެ ތެރެއިން ކޮންމެސް ބާވަތްތަކެއް ފުޅާ ދާއިރާއެއްގެ އުފެއްދޭނެ ވަސީލަތްތައް ހުންނަން ޖެހޭނެ. އޭގެ ތަފްސީލްތައް ހުންނާނެ މި ހުއްދައިގެ ތެރޭގަ ހިމެނިފަ. އިނގޭތޯ؟ އެހެންވީމަ، މި މަޝްރޫއަކީ، ސަސްޓެއިނަބަލް ޓައުންޝިޕަށް ލައިސަންސް ދެވުނު މަޝްރޫއަކީ، ރާއްޖޭގެ ތާރީހުގަ މިހާތަނަށް ހިންގޭނެ އެންމެ ބޮޑު އެއް މަޝްރޫއު ހަމަ ގައިމުވެސް. މި ޕްރައިވެޓް ސެކްޓަރއިން އަދި މި ޓުއަރިޒަމްގެ ތެރެއިން ވެސް އިނގޭތޯ. ދެން އެއާ އެކުއެކީގަ މި އެތަނުގެ އިންތިޒާމް އަޅުގަނޑުމެން މި ހަމަޖެއްސީ ޕްރޮޕަޓީ މާކެޓެއް އުފެއްދޭނެ ގޮތަށް. މާނަޔަކީ ރިއަލް އެސްޓޭޓް ވިޔަފާރިއެއް އުފެއްދޭނެ ގޮތަށް މި ފުރަތަމަ ވިލާ މި ނުވަތަ މި އެޕާޓްމަންޓެއް ވިއްކާކަމަށް ވަންޏާ ވަކި އަދަދެއްގެ ޓެކުހެކޭ ނެގޭނީ. ދެވަނަ ޓްރާންސެކްޝަނެއް ނުވަތަ ފުރަތަމަ ގަންނަ މީހާ ދެވަނަ މީހަކަށް ވިއްކަންޏާ، މި ކިހާވަރެއްކަން ޓެކްސް ނެގޭނީ. ދެވަނަޔަށް ގަންނަ މީހާ ތިންވަނަޔަށް ގަންނަ މީހަކަށް ވިއްކާ ކަމަށް ވަންޏާ ކިހާވަރެއްކަން. މި ތިން ބޭންޑު ކަނޑައެޅިއިރުގަވެސް އަޅުގަނޑުމެން މި ގްލޯބަލް ހާއްސަކޮށް މި މިޑްލް އީސްޓް އޭޝިއާގެ މި ރީޖަންގަ ހުރި އެންމެ ކޮމްޕެޓިޓިވް މާކެޓްތަކުގެ އެސެސްމަންޓެއް ހެދީ. އޭގެ ތެރޭގަ ސިންގަޕޯ، ޔޫއޭއީ، ގަތަރު ފަދަ ތަންތަން ހިމެނޭ. އިނގޭތޯ؟ ބެލިއިރުގަ އަޅުގަނޑުމެން އެހެރީ އެޕްލައި ކޮށްފަ އެންމެ ކޮމްޕެޓިޓިވް ރޭޓްތައް. މިސާލަކަށް ފުރަތަމަ ޓްރާންސެކްޝަންގެ 1%، ދެވަނަ ޓްރާންސެކްޝަންގެ 2.5%، ތިންވަނަ ޓްރާންސެކްޝަންގެ 4% ނެގޭ ގޮތަށް. އެއީ ވަރަށް ކޮމްޕެޓިޓިވް ވަގުތެއް. އެހެންވީމަ، އިންވެސްޓަރުން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އިންވެސްޓަރުންގެ ޝައުގުވެރިކަން އެބަ އާދޭ. މި ގާނޫނުގަ ކްލިއަރލީ މެންޝަން ކުރެވިފަހުރި ކަންތައްތަކަށް ވާތީ އެ ޓްރާންސްޕޭރެންސީއާ އެކުގަ ޔަގީންކަން އެބަ ލިބޭ. ދެން މިއަށް ހަމަ އެއްކޮށްލާ ކަމަށް ވަންޏާ 45 އެތައް އަހަރަކަށް ފަހު މުޅިން އާ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނެއް އެއޮތީ އެކުލަވާލެވިފަ. މީގެ ކުރީގަ އޮންނަނީ މި ހަމަ މިހެން ހުޅުވާލާ ދެ ސޮފްހާ ގަނޑެއްގެ ދެފަރާތުގަ ލިޔެފަ އޮންނަ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނެއް އޮންނަނީ. ޓްރާންސްޕޭރެންސީއެއް ނޯވޭ، މި ވަކި ކަހަލަ މިޒަމާނުގެ ރޫލް ބޭސްޑް ސިސްޓަމެއް ނޯވޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭރުވެސް ރާއްޖެ އިންވެސްޓްމަންޓް ނާދޭކޭ ނޫން. މި އަޅުން ދަންނަވަން މިއުޅެނީ މިހާރު ދުނިޔެ ބަދަލުވަމުން ދާ ގޮތުން ހާއްސަކޮށް މެދުއިރުމައްޗާ އޭޝިއާ ގައުމުތަކުގަ މި އުފެދިފައި ވިޔަފާރީގެ ވާދަވެރިކަމުގެ ތެރޭގަ މިހާރު ބޭނުންވޭ މިޒަމާނުގެ ގާނޫނެއް. އެހެންވީމަ ސަރުކާރުން އެންމެ ކުރީކޮޅު އެވަނީ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނެއް ވުޖޫދަށް ގެނެސް. އިނގޭތޯ؟ އެ ގާނޫނަކީ މިދެންނެވި ކަންތައްތައް. ބައިނަލްއަގުވާމީ ގޮތުން ފޮރިން އިންވެސްޓްމަންޓް ރެޖީމްގަ ނުވަތަ ދާއިރާގަ ހުރި އެންމެ ޒަމާނީ، މި ގާނޫނީ ސިފަތައް އެކުލެވިގެންވާ ގާނޫނެއް އެއީ. އެހެންވީމަ އެ ޔަގީންކަން ވެސް އެބަ ލިބޭ. އިނގޭތޯ، އޭގެ އިތުރަށް ޔޫއޭއީއާ އެއްކޮށް އަޅުގަނޑުމެން އޮންނާނެ އައިޕީޕީއޭ ނުވަތަ އިންވެސްޓްމަންޓް ޕްރޮޓެކްޝަން ޕްރޮމޯޝަން އެގްރިމަންޓެއްގަ ސޮއިކޮށްފަ. އިނގޭތޯ، ޔޫއޭއީ އެއީ މި ހާއްސަކޮށް މި މެދުއިރުމަތީގެ މި ގައުމަކަށް ވިޔަސް މުޅި ދުނިޔޭގެ ހުރިހާ ޕްރޮޕަޓީ މާކެޓްތަކެއް މި ގެ ނަޒަރު ހުއްޓިފަ އޮންނަ ތަނެއް ދުބާއީއަކީ، މި އަދި އަބޫދާބީއަކީ މި ތަންތަނަކީ. އަދި އޭގެ އިތުރަށް ފައިނޭންޝަލް މާކެޓަށް ބެއްޔަސް، މި ޕްރޮޕަޓީ މާކެޓަށް ބެއްޔަސް، ކޮންމެ މާކެޓަކަށް ބެއްޔަސް، ޔޫއޭއީއާ ދިމާލަށް ނަޒަރު ހުއްޓޭ. އެހެންވީމަ، ޔޫއޭއީގެ ފްރީ ޒޯންއެއްގަ ރެޖިސްޓާޑް މި ވިޔަފާރިއެއް ކަމުގަ ވިޔަސް، ރާއްޖޭގެ އިންވެސްޓް ކުރާއިރުގަ މިހާރު ލިބޭނެ ޔަގީންކަން އިތުރު ސެކިއުރިޓީއެއް ރާއްޖޭގެ އިންވެސްޓް ކޮށްގެން ތިމަންނަމެންނަށް އެބަ އޮތްކަން. އެއީ ބައިލެޓްރަލީ އިންވެސްޓްމަންޓް ޕްރޮޓެކްޝަން ޕްރޮމޯޝަން ޕްރޮޓެކްޝަން ހާއްސަކޮށް، ރައްކާތެރިކަމުގެ އެރޭންޖްމަންޓެއް ބައިލެޓްރަލީ ހެދިފަ އޮތީމަ. އެއީ މީގެ ކުރިން މި ހެދިފަ ހުރި އެއްޗެއްސެއް ނޫން. އިނގޭތޯ؟ ދެން މި އަންނަނީ އެސްއީޒެޑް ގާނޫނު. އެސްއީޒެޑް ގާނޫނަށް ވެސް ބަދަލުތަކެއް އައިސްގެން، އެސްއީޒެޑް ޕްރިވިލެޖް މިދެންނެވި ސަސްޓެއިނަބަލް ޓައުންޝިޕަށް، ނޫނަތޮޅުގެ ހިންގާ ސަސްޓެއިނަބަލް ޓައުންޝިޕަށް ދެވުން އިރުގަ، މި އޭގެ ތެރޭގަ މި އަޑުއިވިފަ އޮންނާނެ ބައެއްކާ ޓެކްސްތަކުން އަޅުގަނޑުމެން ލުއި ދިނޭ. އެހެންނަމަވެސް އެއީކީ މުޅިން ހަގީގަތާ އެއްގޮތް ވާހަކައެއްވެސް ނޫން. ލުއި ދޭން ވެސް އަޅުގަނޑަށް ހީވަނީ މައްސަލައެއް ނޫންހެން. އެ ލުއި ދީގެން ވެސް މިކަހަލަ މި އިންވެސްޓްމަންޓްތައް ގެނައުން. އެހެން ނަމަވެސް މި ޖީއެސްޓީ، ޓީޖީއެސްޓީ، ގްރީން ޓެކްސް އަދިވެސް ދެން މި ނަގާ ހުރިހާ މިސާލަކަށް މި ލޭންޑް ރެންޓާ ހުރިހާ އެއްޗެއް ހަމަ ނަގާނެ. އެތާގަ ހުރި ޓުއަރިޒަމް ފެސިލިޓީސްތަކުން ވެސް ހުންނާނެތާ ޓުއަރިޒަމް ފެސިލިޓީސް ވެސް. ދެއްތޯ؟ ގާތްގަނޑަކަށް ހަމަ ކުޑަވަރެއްގެ މި ހަމަ މި ކުޑަ، މި މިސާލަކަށް މި ގޮއިދޫ، ފުޅަދޫ، ފެހެންދޫ އެ ހިމެނޭ ސަރަހައްދެއް އޮންނަ ވަރުގެ ދެން އެއީ ވަކި އަތޮޅެއް ނޫން. އެހެންނަމަވެސް ލިޓަރަލީ ބުނާކަމަށް ވަންޏާ މި ކުޑަވަރެއްގެ އަތޮޅެއް އެ ޑިވެލޮޕް ވަނީ. އިނގޭތޯ ސަސްޓެއިނަބަލް ޓައުންޝިޕެއް ގޮތުގަ. އެހެންވެ މީވެސް ވަރަށް ބޮޑު މީގެ ކުރިން ނެތް ޑައިވާސިފިކޭޝަން އެއް އަންނަނީ. ދެން މިއާ އެކުގަ މި ފައިނޭންޝަލް ސެންޓަރ ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ސަރުކާރުން އެ ގެންދަނީ ކުރިއަށް. މި ހަމަ އެއާއެކު މި އިއާދަކުރަނިވި ހަކަތައިން މި 100 މެގަވޯޓު ކަރަންޓު އުފެއްދުމުގެ މަސައްކަތެއްގެ ޕާމިޓް ވެސް ސަރުކާރުން ވާނީ އެސްއީޒެޑް ޕާމިޓެއް ގޮތުގަ އިޝޫ ކޮށްފަ. މި އެސްއީޒެޑް ގާނޫނު މި 2014ގަ. 2014ން ފެށިގެން، ގާތްގަނޑަކަށް 12-13 ވަރަކަށް އަހަރު މިވަނީ. ވީއިރުގަ މި ސަރުކާރުން ނޫނީ ނޯންނާނެ އެސްއީޒެޑްގެ ޕާމިޓެއް އިޝޫ ކޮށްފަކާ އެއްވެސް ފަރާތަކަށް. އޭގެ މާނަޔަކީ ވަރަށް ޑެލިބަރޭޓް ޑިސައިސިވް މަސައްކަތްތަކެއް މި ސަރުކާރުން އެބަ ކުރެޔޭ އެސްއީޒެޑް ކަންތައް ހަރުދަނާ ކުރުމަށްޓަކާ. އެއީ ކީއްވެންތޯ؟ އެއީ އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމަށްޓަކާ. އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ ހަމަ މި މޯލްޑިވް އިކޮނޮމިކް ގޭޓްވޭ ވެސް ހަމަ ހިމެނޭނެ. އިނގޭތޯ؟ އެއީ ވެސް ހަމަ ކެނޑިނޭޅި އަޅުގަނޑުމެން ހަމަ ބަލަމުންދާ މަސައްކަތެއް. ދެން ވިދާޅުވީ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ މި ވާހަކަ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އެ ހިސާބަށް މި ގެނައިފައި އޮތީ ހަމަ މި ސަރުކާރުގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު އޭރުގެ ހައުސިން މިނިސްޓަރަކީ. އިނގޭތޯ؟ އޭރުގެ އިކޮނޮމިކް މިނިސްޓްރީގަ އަޅުގަނޑު ހުރީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ހަމަ ބެލުމުގެ ދަށުން އެކަން ކުރިއަށް ގޮސް އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ދެވަނަ ރަންވޭއެއް އެޅި، މި ބޮޑު ޓާމިނަލްއެއް ގާއިމް ކުރެވި، މުޅިން އާ ސީޕްލޭން ޓާމިނަލްއެއް ގާއިމް ކުރެވި، އަދި މި މުދާ ރައްކާ ކުރެވޭނެ ކާގޯ ޓާމިނަލްއަކާ، ދެން މިހެން ގޮސް ހުޅުލޭގެ އޭރުގެ ބޮޑުމިނުގެ ގާތްގަނޑަކަށް 33%ގެ އިތުރަށް ބިން ވެސް ހުޅުލެއަށް އިތުރު ކުރެވި، މިކަންކަން ވެސް ކުރެވިގެން ގޮއްސަ، ހަމަ އޭރުގެ ހައުސިން މިނިސްޓަރު ބެއްލެވުމުގެ ދަށުން ބްރިޖް ވެސް އެޅިފައި އޮތީ. އިނގޭތޯ؟ އެމަނިކުފާނު ޕާސަނަލީ، ރެޔާ ދުވާލު ބެއްލެވި މަސައްކަތެއް އޭރުގެ ހައުސިން މިނިސްޓަރ މިއަދުގެ ރައީސް. އެހެން ވަރަށް ތަޖުރިބާ ވެސް ހުންނާނެތާ. އެހެން މި ހުރިހާ ކަމެއްގެ ތެރެއިން މި އެއީ ހުޅުމާލެ ހިއްކުން ކަމުގަ ވިޔަސް އިނގޭތޯ މި ގޮއްސަ އޮތީ. އެހެންވީމަ، އެ އަންނަނީ އެ ތަސައްވަރު ޑިވެލޮޕް ވަމުން. ދެން އޭގެ ކުރިއަށް މި ނެކްސްޓް ދެން އޮތް ވިއްސަކަށް އަހަރު، އެ ތަސައްވަރުގަ ކުރިއަށް ދާނެ ގޮތެއްގެ ޕްލޭން ވެސް ހަމަ އޮންނަން ޖެހޭނެ. އެކަން އަޅުގަނޑުމެން ކުރީ. އޭގެ ތެރޭގަ މި މިސާލަކަށް މި ޕެސެންޖަ ޓާމިނަލްގަ މި ޑޮމެސްޓިކް މި ޓާމިނަލްއަކީ އަބަދުވެސް ގޮންޖެހުން އޮންނަ އެއްޗެއް. އެއާޕޯޓް ބޮޑުވެގެން އައިއިރުގަ މި އޭރުގަސް ނިންމާފަ އޮންނާނެ. މިހާރުގެ އޭރުގެ މާނަޔަކީ އާ ޓާމިނަލްއަށް ޝިފްޓްވުމުގެ ކުރިން އޮތް މި އިންޓަރނޭޝަނަލް ޓާމިނަލްއަކީ މި ޑޮމެސްޓިކް ޓާމިނަލްއަކަށް ވާނެ ވަގުތީ އިންތިޒާމެއްގެ ތެރޭ. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ ތާއަބަދަށް އެހެން އޮންނާނެކޭ ވެސް ނޫން. އެ ކަންކަން ވެސް ހަމަ ޑިމާންޑާ އެއްވަރަށް ބަދަލުވެގެން އަންނާނެ. ރާއްޖެއަށް އިންތިހާ ޕްރައިވެޓް ޖެޓްސް އެބަ އާދޭ. އަޅުގަނޑު މިހެން ދަންނަވާއިރު އިނގޭ ސީޒަނަލް ކަމެއްކަން. އެހެންނަމަވެސް ސީޒަނަލް ކަމެއްގެ ތެރެއިން ވެސް ކީއްކުރަންތޯ އަންނަ ޖެޓުތަކަށް ޕާކް ކުރަން ޖާގަ ނުލިބިގެން ކޮލަމްބޯއަށް ދާންވީ ނުވަތަ އެހެން ގައުމަކަށް ދާންވީ. އަޅުގަނޑުމެން ބަލާނީ ރާއްޖޭގެ މި ހެދިފަހުރި އެއާޕޯޓްތަކުގަ އޭޕްރަން ސްޕޭސް ބޮޑުކޮށްގެން މި މަތިންދާބޯޓްތައް ވެސް ރާއްޖޭގަ ޕާކް ކޮށްގެން އޭގެން ކޮންމެސް ވަރެއްގެ ފީއެއް ލިބޭތޯ. ދެން ހަމަ މި ޕްލޭންގަ ސީދާ ނުހިމެނުނު ކަމަކު ރައީސްގެ މެނިފެސްޓޯ ތެރޭގަ ހުންނަ ކަންތައްތައް ކަމުގަ ވާތީ އައްޑޫގައި ވެސް އޮތީ ވަކި މި ވީލް ބޭސްޑް މި އޮޕަރޭޝަނެއް ފެށިފައި އޮތީ އައްޑޫ ފުވައްމުލައް ހުވަދޫ ހިމެނޭހެން. މި ކުރީގެ ސީޕްލޭން ފްލޯޓް ލައިގެން ދަތުރުކުރި އެއާލައިންތައް މިހާރު ވީލްއަށް ބަދަލުކުރެ ބައެއް އޮޕަރޭޝަން އެދަނީ ކުރިއަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި މުޅި އޭވިއޭޝަން ސެކްޓަރ ނުވަތަ މުޅި މި ޓްރާންސްޕޯޓް ސެކްޓަރަށް ވެސް އަންނަ ކުރިއެރުންތަކަކަށް އެކަން ވެގެން އެދަނީ. އިނގޭތޯ؟ ދެން އެއާޕޯޓުގެ ތަސައްވަރު މަޑުމަޑުން އަންނާނެ ކުލަޖެހެމުން. އެއީކީ އޯވަނައިޓަކުން ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެން އެއީ އަޅުގަނޑު ދަންނަވާ ވާހަކަޔަކީ. ދެން އަޅުގަނޑުމެން އެބަ ގެންދަން ހަމަ އެ ކަމުގެ މަސައްކަތްތައް ބާރަށް ކުރިއަށް. އަޅުގަނޑު މިލްޒަމް އެތެރެފުށް އެމްވީ. ދެން އަޅުގަނޑު ސުވާލަކީ، އަނެއް ރާއްޖެ ފުރިހަމަ ޕޭޕަލްގެ ހިދުމަތް ލިބޭނީ ކޮންއިރަކުންތޯ؟ އެ ވަރަށް ގިނަ ފަރާތްތަކެއް ބުނޭ މި ލާރި ފޮނުވުނަސް ޕޭމަންޓްސް ރިސީވްއެއް ނުވެވޭ. ޕޭޕަލް ދޭތޯ؟ ޕޭޕަލް މީގެ ހިދުމަތް މި ހޯދުމަށް ރާއްޖޭގަ އަޅުގަނޑުމެން ދާދި ފަހުން ޕޭޕަލްއާ އުރީދޫއާ އެކުގަ މި ކުރަމުން ދިޔަ މަސައްކަތެއްގެ ވާހަކަ ވަރަށް ބޮޑަށް ތިބޭފުޅުން ކަވަރ ވެސް ކުރެއްވި. މި ރައީސްގެ ވައުދެއް ޕޭޕަލްގެ ހިދުމަތް ރާއްޖެ ގެނައުމަކީ. އިނގޭތޯ؟ ރައީސްގެ މެނިފެސްޓޯ ވައުދެއް. އެހެންވީމަ އެކަން އިރާދަ ކުރެއްވިޔާ ވާނެ. މިވަގުތު މި މަސައްކަތް ވަރަށް ބާރަށް އެބަ ކުރިއަށް ދޭ. ދާދި އަވަހަށް އިރާދަ ކުރެއްވިޔާ ޕޭޕަލްގެ ހިދުމަތް ލިބޭނެ. ޓައިމްލައިން ވަރަށް، ވަރަށް އަވަހަށް އިރާދަ ކުރެއްވިޔާ ދޭނެ. ދެން މީގެ ވާގޮތަކީ، އަޅުން ޓައިމްލައިން ދޭން މި ދަތިވަނީ މި ޓެސްޓިން ފޭސްތަކެއް ކުރިއަށް ދޭ. އިނގޭތޯ؟ މި މިސާލަކަށް މީގަ ހުރޭ ރެގިއުލޭޓަރީ ބައެއް ކަހަލަ. މި މާނަޔަކީ ޕޭޕާލްއަކީ ދުނިޔޭގެ ވަރަށް މި ޕްރެސްޓީޖަސް ޕޭމަންޓް ގޭޓްވޭ، ޕޭމަންޓް ސިސްޓަމެއް. އެހެންވީމަ، އެއްކަލަ ރާއްޖޭގެ ޕޭމަންޓުގެ ނިޒާމް ޕޭޕާލް ބޭނުންވާ ވަރަށް ޑިވެލޮޕް ވާން ޖެހޭ. ނުވަތަ އެމީހުންގެ ބަލަހައްޓާ، އެމީހުންގެ އޯޑިޓްގެ ތެރޭގަ ބަލައިގަންނަ ފެންވަރަށް ޕޭޕާލް ބަލައިގަންނަ ފެންވަރަށް ރާއްޖޭގެ ނިޒާމް ޔަގީން ކުރަން އެމީހުން ވެސް ބޭނުންވާނެ. ދެން މީގެ ސަބަބުން ދިވެހި ކުދި ވިޔަފާރިތައް ހާއްސަކޮށް މި އޮންލައިން ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވެސް ހަމަ ކުރިއެރުން އަންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ މާނަޔަކީ ޕޭޕާލް އަޅުގަނޑުމެންނަށް ލިބޭއިރުގަ ރާއްޖޭގަ ޕޭމަންޓް ރިސީވިންގ ނުވަތަ ޕޭމަންޓް ސެންޑް ކުރުމުގަ އިނގޭތޯ؟ އެއްޗެއް ގަނެ ވިއްކުމާ އެ މުއާމަލާތް އޮންލައިންކޮށް ހަދާއިރުގަ ޕޭޕާލް ބޭނުން ކުރާއިރުގަ އެއްކަމެއް ޔަގީންވެގެން އެދަނީ. ބައިނަލްއަގްވާމީ ހަމަ މި އެންމެ އެޑްވާންސް ގައުމެއްގައިވެސް ޕޭޕާލް ބޭނުން ކުރާހެން ރާއްޖޭގެ ބޭނުން ކުރެވޭނެ. މާނަޔަކީ މި ޕޭޕާލްއަކުން އިތުރަކަށް އުފައްދާނެ މި ޑައުޓެއް ނޯންނާނެ. އެހެންވީމަ އެގޮތުން މި ބަލަންޖެހޭ ބެލުންތަކެއް ހުރޭ، އެންމެ ފައިނަލް ޕްރޮޑަކްޓް ލޯންޗް ކުރުމުގެ ކުރިން އެ މަސައްކަތްތައް ކުރިއަށް ދަނީ. އާދެ، މިހާރު ގާތްގަނޑަކަށް މި އެއްގަޑިއިރު މި ވަނީ އިނގޭތޯ. ދެން މި އަޅުގަނޑުގެ މި އެހެން ހަމަ ކޮމިޓްމަންޓްތަކެއް ވެސް ހުރުމާ އެއްކޮށް މި އަދި އެއް ސުވާލު އަޅުގަނޑު ނެގިދާނެ. ޝުކުރިއްޔާ ވަޒީރު. މި އަޅުގަނޑު ވަޒީރު މި ވިދާޅުވެފައި ވާހަކައެއް ތަކުރާރު ކޮށްލާނަން މި ޑޮލަރުގެ މައްސަލާގަ އިނގޭތޯ. ޑޮލަރުގެ މި ރޭޓުގެ މައްސަލާގަ މި 2024 ވަނަ އަހަރުގެ މަޖިލިސް އިންތިހާބުގެ ކެމްޕޭން ތެރޭގަ ލާމު މާވަށުގަ ހުންނަވާ ވަޒީރު ވިދާޅުވެފަ މިއޮތީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް މަޖިލިހުގެ މެޖޯރިޓީ ލިބިގެން ވިޔަސް، ދިވެހި ރުފިޔާ ޑޮލަރުގެ ކުރިމަތީގަ 30% ނުވަތަ 40% ވަރުގަދަވެގެން ދާނެ. ކޮބާތޯ ނަތީޖާއަކަށް ވާނެ ކަމަކީ، 15 40 ދޭކަށްވުރެވެސް ޑޮލަރު ރޭޓު ދަށަށް ދިޔުން. ދެ އަހަރު ވެގެން ދާއިރުވެސް އަދިވެސް ޑޮލަރު ރޭޓު މިއުޅެނީ 20 ރުފިޔާ މަތީގަ. މި މަޖިލިސް އިންތިޚާބުގަ ސަރުކާރަށް 75 ގޮނޑި ރައްޔިތުން ދިން، އިދިކޮޅަށް ދިނީ އެންމެ 12 ގޮނޑި. ކީއްވެގެންތޯ މިއަދުވެސް ޑޮލަރުގެ ރޭޓު 15 40 ދޭކަށް ވުރެއްވެސް ދަށްނުވެ އަދިވެސް 20 ރުފިޔާ މަތީގަ މިއުޅެނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ. އެންމެ ފަހު ސުވާލު ގޮތުގަ. މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވަކާލާތު ކުރަމުން އައީ މެޖޯރިޓީ ޕީއެންސީއަށް މުހިއްމު ވަނީ ރާއްޖޭގެ މާކެޓުގެ މި އިތުބާރު އަލުން އަނބުރާ ގާއިމް ކުރުމަށްކަން. ޝައިހުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ހުރިން 18 ވަނަ މަޖިލީހުގަ. އޭރު އިދިކޮޅަށް އޮތީ ހަމަ މި ނުވަ ގޮނޑި އަޅުގަނޑަށް ހީވަނީ. ހަ ގޮނޑި ނޫނީ ނުވަ ގޮނޑި ފަހުން ހައެއް ދެ ގާތްގަނޑަކަށް ނުވައެއް، ހަމަގައިމުވެސް ނުވައެއް ދިހައެއް ވަރު އަޅުގަނޑުމެންނަށް އިދިކޮޅަށް އޭރު އޮތީ. ސުޕަ މެޖޯރިޓީ އޮތީ އެމްޑީޕީގަ. އަޅުގަނޑުމެން ހަ މެމްބަރުން އާދޭސް ކުރަމުން ދިޔައިމޭ ތިވަރަށް ފައިސާ ޗާޕު ނުކުރާށޭ. 8 ބިލިއަން ރުފިޔާ ޗާޕު ކުރި. ގާނޫނު ތަޅުއެޅުވި. އިނގޭތޯ، ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނުގެ ތިން މާއްދާއެއް ސަސްޕެންޑު ކުރީ، އެއަށް މި ކިޔަނީ، އެ ތިން މާއްދާއަށް އަމަލު ކުރުން ހުއްޓާލީ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން. އޭރުގެ އެމްއެމްއޭ ގަވަނާ އަލީ ހާޝިމަށް އަޅުގަނޑު ޕާސަނަލީ ދެ ސިޓީއެއް ފޮނުވިން އެއްވެސް ސިޓީއަކަށް ޖަވާބެއްނުވެ ދެއްވާ. އެއީ ކީއްވެގެންތޯ ހިތްޕުޅަށް އައިސްފާނެ އަޅުގަނޑު ސިޓީ ފޮނުވީ. އަޅުގަނޑަކީ ރައީސު މަޖިލީހުގެ މެމްބަރެއް އޭރު. އަޅުގަނޑު އިންނަނީ އިޤްތިޞާދީ ކޮމިޓީގަ. މި އެހެން އަޅުގަނޑަށް ލިބޭ އެބަ އެތަން ހައިސިއްޔަތެއް އެ ސިޓީ ފޮނުވުމުގެ ރައްޔިތުން އިންތިހާބު ކޮށްފަ ހުރީ އަޅުގަނޑު ވެސް އޭރު ހަމަ މަޖިލީހުގެ އިންތިހާބު މަޖިލީހަށް. އެއީ މާވަށު ދާއިރާ. ދެން މި އެ އަނެއް ހައިސިއްޔަތަކީ މި ސަރުކާރު ޒިންމާދާރު ކުރުވުމަށްޓަކާ އިދިކޮޅު ޕާޓީތައް މި ހުންނަނީ. އެގޮތުން، މި އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީއަކީ، ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަން އޭރުގަ. އެ ޕާޓީގެ ނާއިބް ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެ ލިބެނީ އަނެއް ބާރު. އިނގޭތޯ؟ އެ ސުވާލު ކުރުމަށް. އެހެންވީމަ، އެގޮތުން މި އަލީ ހާޝިމްއާ ބައްދަލު ކުރަން ވެސް ދިޔައިން ދެފަހަރަކު. ބައްދަލެއް ވެސް ނުކުރެއްވި. އަޅުގަނޑުމެން ލިޔުނު ސިޓީއަކަށް ޖަވާބެއް ވެސް ނުދެއްވި. އަޅުގަނޑުމެން އެދުނީ ހަމަ އެންމެ ކަމެއް. ހެޔޮނުވާނެ ތިވަރަށް ފައިސާ ޗާޕު ކުރަން. މި އިންތިހާބަށް ހަރަދު ކުރަން ނޫން ކޮން ކަމަކަށްހޭ ތި ފައިސާ ޗާޕު ކުރަނީ؟ އެއީ ކޯވިޑުގެ ނަމުގަ ކުރާ ކަމަށް ވަންޏާ، ކޯވިޑުގަ ދިވެހި ރައްޔިތުންނަށް އެމްޑީޕީން އެ ސަރުކާރުން ކުރި ހަރަދަށްވުރެ ބޭރުން ލިބިފަހުރި އެހީތައް މާ ގިނަ. އެހެންވީމަ އޭތި އޮފްސެޓް ކުރާއިރުގަ އަދިވެސް ރައްކާކުރާނެ ފައިސާ ވެސް އެބަހުއްޓޭ. ދެން ކީއްކުރަން ޗާޕު ކުރަނީ؟ ދެން އަޅުގަނޑު މި ދެންނެވީތާ، އިންތިހާބަށް ހަރަދު ކުރަން ނޫންހޭ ތިކަން ތި ކުރަނީ. ކީއްވެގެންހޭ އަޅުގަނޑު އެހެން މި ބުނަނީ؟ އަޅުގަނޑު އެހެން ބުނާން ނޫންތޯ، މި ކޮމަންޑޫ އިންތިހާބުގަ އޭރު އެމްޑީޕީ މި ބައި އިލެކްޝަންއެއްގަ އުޅުނު ގޮތް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި ހަމަ އޯވަނައިޓުން ވަޒީފާތަކާ މިހެން ގޮސް ހަމަ އެ ގޮނޑި ނެގުމަށްޓަކާ ކުރަން ޖެހުނު ހުރިހާ ކަމެއް ކުރި އޭރުގަ. ދެން އައީ ގުރައިދޫގަ ދިޔަ އިންތިހާބެއް މި އަޅުގަނޑުމެންނަށް ފެނުނު އާދަޔާ ހިލާފު މަންޒަރުތައް. އިނގޭތޯ؟ އެހެންވީމަ، އެ މައުޟޫ މި ބަދަލުވާތީ މައްސަލައަކީ. ފައިސާ ޗާޕް ނުކުރާށޭ އަޅުގަނޑުމެން ދެންނެވީ. ދެން އަޅުގަނޑުމެން ދެންނެވީ ޕީއެންސީއަށް މެޖޯރިޓީ ލިބިއްޖިއްޔާ، ރާއްޖޭގެ އިޤްތިޞާދީ ސްޓެބިލިޓީ އަޅުގަނޑުމެންނަށް ގެނެވޭނެ. ޑޮލަރުގެ ކުރިމަތީ ރުފިޔާގެ އަގު ނުވަތަ ރުފިޔާގެ ބާރު ނުވަތަ ރުފިޔާ މި އެއީ މަގުބޫލް ފައިސާއެއް ގޮތުގަ އަލުން އަނބުރާ އިޔާދަކުރުމަށްޓަކާ ލިބިގެން ދާނެ ފުރުސަތަކަށް ވެގެން ދާނެ. އަލްޙަމްދުލިއްލާހް އެކަން އެގޮތަށް މި ވަނީވެސް. އެއީ މިއަދު މި އެ ހަމަ ކުރީގެ ސަރުކާރު ކޮންޓިނިއު ވެގެން އައިނަމަ، އެބޭފުޅުންނުންތޯ ވިދާޅުވީ، އަޅުގަނޑެއް ނޫން ބުނަނީކީވެސް މި. އެބޭފުޅުން ވިދާޅުވީ ވަރަށް އަވަހަށް ބަނގުރޫޓު ވާނެ. އަޅުގަނޑުމެން މީގެ ރައީސް 17 ނޮވެމްބަރު 2023ގަ ހުވާ ކުރެއްވީމަ، އެމްޑީޕީން އިދިކޮޅުގަ ތިބެގެން އަދި އެބޭފުޅުންގެ ސުޕަ މެޖޯރިޓީ އޮތް މަޖްލިސް އޭރުވެސް އޮތީ. އޮވެގެން ބުނަމުން ދިޔައީ ބަނގުރޫޓު ވަނީއޭ. އެހެން ނަމަވެސް އޭޕްރީލް މަސް މިއޮން އައިސް ހަމަވަނީ. އޭޕްރީލް މަހު އަދާކުރަންޖެހޭ ސުކޫކްގެ އެއްވެސް ކަންބޮޑުވުމެއް ނެތްކަން އިއްޔެގެ ޕްރެސް ކޮންފަރެންސްގައި ރައީސް އެ ވިދާޅުވި. އެހެން ކިހާ ރަނގަޅުތޯ އަޅުގަނޑުމެންނަށް ސުޕަ މެޖޯރިޓީ ލިބުނީމަ؟ އެއީ ކަންބޮޑުވުމެއް ނެތި ސުކޫކް ވެސް އަދާކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ. އަދި ރައްޔިތުންނަށް މީގެ ކުރިން ސަރުކާރުތަކުން ކޮށްދީފަ ހުރި ކަންތައްތަކަށް އަޅުގަނޑު ފާޑެއް ނުކިޔަން އެއްވެސް ސަރުކާރަކުން ކުރި ކަމަކަށް. އެހެންނަމަވެސް، ކުރިއަރާ ދާ އިތުރު ކަންތައްތަކެއް އެބައާދެ. މިސާލަކަށް ވޭޕް މަނާވުން، މިސާލަކަށް ސިނގިރޭޓުގެ ޖެނެރޭޝަން ބޭންއެއް އައުން، ހުރިހާ ރަށެއްގެ އޭޓީއެމް ބެހެއްޓުން، މި އާ ގިނަ އެއާޕޯޓްތަކެއް އާ ބޮޑު ހަމަ ޓްރާންސްޕޯޓް ނެޓްވޯކް ތެރޭގަ ކުރިން ގާއިމު ނުކުރެވިފަ ހުރި އަތޮޅުތަކުގެ ފެރީ ނެޓްވޯކް ގާއިމު ކުރެވިގެން ދިޔުން. މިހެން ގޮސް އެތައް ކަމެއް މިހާރު މިސާލަކަށް އެއާ އެމްބިއުލެންސް ވެސް ހަމަ ކެނޑިނޭޅި ދަތުރު އެއޮއް ކުރަނީ. ހަމަ ބަލި މީހުން އުފުއްލަނީ. މި ވައިޑް ބޮޑީޑް މަތިންދާބޯޓްތައް ވެސް މިހާރު އެބަހުރި ދިވެހިރާއްޖޭގަ ހަމަ ޓޫރިޒަމްގެ ހާލަތު ގޯސްވެގެން ދިޔަސް ހަމަ މަސައްކަތްކޮށްލާނެ އިތުރު ވަސީލަތްތައް ގާއިމުވެގެން ދަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ނުބުނަން މި ހަމަ ޑޭ ވަންނުން ފެށިގެން ބޮޑެތި އެއާލައިންތަކާ ވާދަކުރެވޭނެއެކޭ. އެ ހާލަތުގަ ނޯވެދާނެ މިސާލަކަށް. އެހެންނަމަވެސް، ރަނގަޅު މަގަކަށް އެޅޭ ފިޔަވަޅުތަކެއް މިއަދު އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގެ ތާރީހުގަ ހިންގޭ އެންމެ ބޮޑު މަޝްރޫއު ސަސްޓެއިނަބަލް ޓައުންޝިޕެއް ހިންގެނީ. އެއީ އަޅުގަނޑުމެންނަށް ސުޕަ މެޖޯރިޓީ ލިބުނީމަ އަންނަ ކުރިއެރުމަކީ. މިއަދުގެ ރިޒާވް އެހެރީ މި އެސްޑީއެފްގަ، މި ސޮވަރިން ފަންޑުގަ 2 މިލިއަން ޑޮލަރު ނެތޭ އަޅުގަނޑުމެންގެ ރައީސް ހުވާކުރެއްވިއިރު. އެކަމަކު މިއަދު 200 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑުވެގެން ވެސް ގޮއްސި އެ ރިޒާވް. އެއީ އަޅުގަނޑުމެންނަށް ސުޕަ މެޖޯރިޓީ ލިބުނީމަ އަންނަ ފައިދާއަކީ. އަނެއްކާ ރާއްޖޭގެ ރިޒާވް 1 ބިލިއަން ހުރަސްކޮށް އެއޮތް ދިޔައީ. އެ ރިޒާވްގަ އަމުދުން އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތި ޑިޕްލީޓްވެ މުޅިން ހުސްވެފައި ރިޒާވެއް ގާތްގަނޑަކަށް އެންމެ މަސްދުވަހުގެ ކާޑު ގަންނާނެ ފައިސާ ނެތް. މިއަދު އެހެރީ 1 ބިލިއަން ޑޮލަރަށްވުރެ އިތުރުވެފަ. މިއަދު އެބަހުރި ރާއްޖޭގެ ކާޑު ލިބޭނެ ޔަގީންކަން، ތެޔޮ ލިބޭނެ ޔަގީންކަން، ގޭސް ލިބޭނެ ކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ. އެއީ އަޅުގަނޑުމެންނަށް މި އޭރު ވަކާލާތު ކުރި ސުޕަ މެޖޯރިޓީ ބޭނުމެއް. އެހެން ސުޕަ މެޖޯރިޓީގެ ބޭނުން ފުރިހަމައަށް ހިފާ ސަރުކާރެއް މީ. ސުޕަ މެޖޯރިޓީ މަޖްލިސް ލިބުނުކަން އަލްހަމްދުލިއްލާހި ރަނގަޅު. އެއީ މަޖްލިސް ބޭނުންކޮށްގެން ގޯސްކަމެއް ނުކުރޭ. އިނގޭތޯ؟ މާނަޔަކީ ރާއްޖޭގެ އިކޮނޮމީ އިތުރަށް ހީނަރުވާނެ ކަމެއް ނުކުރޭ. އެއީ މި ތި ސުވާލުގެ ޖަވާބަކީ. އެކަން އެގޮތަށް ނުކުރިނަމަ، މާނަޔަކީ މި ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނު ރައީސް މުއިއްޒު، ރައީސް ޑޮކްޓަރ މުއިއްޒު ހުވާކުރެއްވި ހިސާބުން ފެށިގެން ކުރިން އެމްޑީޕީ މި ސަސްޕެންޑް ކުރި މާއްދާތައް އަލުން އެކްޓިވޭޓް ކުރީ ވެސް ހަމަ އެމްޑީޕީ ސުޕަ މެޖޯރިޓީ. އެއީ ފެކްޓެއް. އެކަން މި ފަހުން އަޅުގަނޑުމެންނަށް ސުޕަ މެޖޯރިޓީ ލިބުނީމަ އަޅުގަނޑުމެންނަށް މި އަލުން އަނބުރާ ލޮކް ވެސް ކުރެވުނީސް. އެހެންނަމަވެސް އެކަން ވެސް ނުކޮށް، ފައިސާ ޗާޕު ނުކުރާނެ ކަމުގެ ޔަގީންކަން ފުރިހަމަޔަށް ދެއްވާފަ ރައީސް ކުރިއަށް އެވަޑައިގަންނަވަނީ. އެ ހިސާބަށް ދާއިރުގަ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ 200 ވަރަށް ގިނަ މިލިއަން ޑޮލަރު ހުރި ވާހަކަޔާ އަދި ގްރޮސް ރިޒާވް 1 ބިލިއަން ޑޮލަރަށްވުރެ ގިނަ އިތުރުވެގެން ދިޔަ ވާހަކަ އިއްޔެވެސް ރައީސް އެ ވިދާޅުވި. އަދި އިރާދަކުރެއްވިޔާ 2.2 މިލިއަން ފަތުރުވެރިން ވެސް އައިސި. އަދި އުމްރާނީ މަސައްކަތްތައް ރަސްމާލެ ހިއްކުން ވެސް ކުރިއަށްދަނީ، ގުޅީފަޅު ހިއްކުން ވެސް ހަމަ ކުރިއަށްދަނީ، ހުޅުމާލޭގެ ތިންވަނަ ފިޔަވަހި ހިއްކުން ކުރިއަށްދަނީ، އަދި ހައުސިންގެ ވެސް ވެވަޑައިގެންނެވި ހުރިހާ ވައުދެއް ކުރިއަށް އެދަނީ. އެހެން އުޖާލާ ދުވަސްތަކެއް އަޅުގަނޑުމެން މިއޮތީ އިނގޭތޯ. އަޅުގަނޑު އެދޭނީ ހަމަ ލޯކަލް ކައުންސިލް އިންތިހާބު ވެސް އަޅުގަނޑުމެންނަށް ލިބުން އިނގޭތޯ. އެއީ ހަމަ ދެން އެއާ އެކު އެކީގަ ހަމަ މި ރިޔާސީ އިންތިހާބާ މި މަޖްލިސް އިންތިހާބު އެއްދުވަހެއްގެ މި ބާއްވާ ބޭއްވުން. އެވެސް ވަރަށް މުހިއްމު އިނގޭތޯ. އެވެސް ވަރަށް މުހިއްމު. އެއީ މުހިއްމުވާ ސަބަބަކީ ހަމަ ތި ކުރެއްވި ސުވާލުގެ ހަމަ މި އިކޮނޮމިކް ސަރޓެންޓީ ޔަގީން ކުރުމުގަ ރައްޔިތުންނަށް މި 5 އަހަރަށް ވެވަޑައިގެންފަ ހުރި ވައުދުތައް ފުއްދުމުގަ އަޅުގަނޑުމެންނާ އެއްބާރުލުން ދޭނެ ގޮތަކަށް މި އިންތިޒާމްތައް ހަމަޖެހިގެން އައުމަކީ ތަރައްގީގެ ސްޕީޑް އެތައް ގުނައެއް އިތުރުވެގެން ދާނެ ކަމެއް. ދެން މި ހަމަ ދެ އިންތިހާބު އެއްދުވަހެއްގެ ބޭއްވުމުގަވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ރައީސް ހުވާކުރެއްވި 17 ނޮވެމްބަރު 2023ގަ މި އޭރު ރައީސް ނެންގެވި ފިނޭންސަށް ގޮއްސަ ވާހަކަ ދައްކަވާނެ ކޮމިޓީއެއް. އެ ކޮމިޓީގެ އެކަކު އަޅުގަނޑު މި ފިނޭންސް މިނިސްޓަރ ދެންނެވިން 2025 ވަނަ އަހަރަށް، 2026 ވަނަ އަހަރަށް ކަނޑައަޅުއްވާ ބަޖެޓުގަ މި އިންތިހާބީ ރައީސް، އޭރުގެ އިންތިހާބީ ރައީސް، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މެނިފެސްޓޯ ކަނޑައަޅުއްވާފަ އޭރު ޕްރޮޖެކްޓަށް ލައިދޭށޭ. ޚާއްޞަ ގޮތެއްގަ ރަސްމާލެ ހިއްކުން. މިއިން އެއްވެސް އެއްޗެއް އޭރުގެ ފިނޭންސް މިނިސްޓަރ އެކޮމޮޑޭޓެއް ނުކުރެއްވި. ނުކުރައްވާ މަޖިލީހުގެ ބަޖެޓް ފާސްވިއިރުގަ މި އެ ސްޕޭސް، ބަޖެޓަރީ ސްޕޭސްއެއް ނުދެއްވި ރައީސްގެ، މާނައަކީ އިންތިހާބީ ރައީސްގެ މެނިފެސްޓޯ ކުރިއަށް ގެންދިޔުމަކަށެއް. އިނގޭތޯ؟ އެ ހާލަތުވެސް ދިމާވި. އެހެންވީމަ، މި ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވައިފިއްޔާ އެކަން ވެސް އިރާދަކުރެއްވިޔާ. ދެން ރައީސަކު ހުވާ ކުރާއިރު، ދެން މަޖިލީސް ވެސް ހަމަ ޖެހިގެން އަންނަ މަންތު، އެއީ ޑިސެމްބަރު މަހު ހުވާ ކުރާނެ، ރައީސް ހުވާ ކުރައްވާނެ ނޮވެމްބަރު މަހު. އެހެން އޭގެ މާނަޔަކީ، ޖެހިގެން އަންނަ އަހަރު ޖެނުއަރީ 1ން ފެށިގެން ކުރިއަށްދާނެ ހަމަ އެ ސަރުކާރުގެ ބަޖެޓެއް އޭގެން އަންނާނެ ރައްޔިތުންނަށް ސްޓެބިލިޓީ. އިނގޭތޯ؟ އެހެން ތި ކުރެއްވި ސުވާލު ހަމަ މި ތެރެއިން އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަތައް ދައްކާލާނީ. ވަރަށް ޝައުގުވެރި ކަމާއެކު ތިބޭފުޅުން ކުރެއްވި ސުވާލުތަކަށް މާނަ ބެހެއްޓެވި ފަރުވާތެރިކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވަން އިރާދަކުރެއްވިޔާ ކާޑަށް ގޭހަށް ތެލަކަށް އިންޝާﷲ އަޅުގަނޑުމެން ނުޖެހޭނެ. ވަރަށް މި މަސައްކަތް އަޅުގަނޑުމެން އެބަ ކުރަން އިތުރު މާކެޓްތަކާއެކުވެސް. އަދި މިހާރު މި ތެލުގެ ޝިޕްމަންޓެއް މިހާރުވެސް ދިވެހިރާއްޖެއަށް އެބަ އާދޭ. އެހެންވީމަ އެ ޔަގީންކަމާއެކު އަޅުގަނޑު ހަމަ ވާހަކަ ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.